ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย ตี้ได้เปิดวิทยุฟังกั๋นตังหอตังเฮือนตังบ้านตังจองในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี 3 โมงป๋าย บ่าย 3 โมงป๋ายเนาะ ก็มาฟังรายก๋านสารธรรมยามบ่าย ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋น 2 วันตวยกั๋น วันจันทร์วันก๋านเนาะ ก็ได้เซาะหาเนาะ ค้นคว้า ทำก๋านบ้าน เอาอันนั้นอันนี้มาเลบ เอาธรรมพ่องนะ มรดกธรรมพ่องก้า แล้วก็เซาะกำอู้กำจ๋า มาอู้กั๋นมาจ๋ากับป้อออกศรัทธาเนาะ นะ ตี้อยู่กั๋นตังบ้านตังจอง ป้อหลวงแม่หลวงเขาตี้บ่ได้ไปไหนอี้ก็ดีนะ ก็ฟังกั๋นไป รายก๋านธรรมะยามบ่าย สารธรรมยามบ่ายเน่อ เหมือนกับเฮาได้มาอู้มาจ๋า มาปบมาปะกั๋นเนาะ บ่ใจ้ว่ามาสั่งมาสอนกั๋นเน่อ กั๋นกึ๊ดอย่างอั้นนี่มันโขดมันเกลียดนี่กั๋น มาอู้มาจ๋ากั๋นเนี่ยกั๋นเนาะ นะ มาปะกั๋นวันนี้ก็ตรงกับวันจันทร์ตี้ 16 มกราคม พุทธศักราช 2566 เข้ามานี่แล้วเน่อ วันนี้วันจันทร์ แล้วก็เป๋นวันตี้ 16 โดยต๋ามปกติมันก็จะออกกะ ปอดีวันนี้เป๋นวันสำคัญเน่อของชาติตวย เป๋นวันครูแห่งชาตินะ วันนี้ก็จะมาอู้เรื่องครูตวย อู้เรื่องครูบาอาจ๋ารย์นะ ครูเก๊า ครูปาย ครูต๋าย ครูยัง ครูเก๊าเฮาคือใผ ครูปายคือใผกั๋นเนาะ ก็เดี๋ยวก็มาว่ากั๋นเน่อ มาปะกั๋นแล้วก็ขอเอิ้นไปตางสถานีวิทยุกั๋นเน่อ ตี้เปิ้นฮับสัญญาณรายก๋านภาคต๋อนบ่าย ช่วงเวลา 15 นาฬิกา เดี๋ยวก่อนเน่อ ว่าผิดไปอันนี้ อันนี้อ้อมเจ้ามาว่าแท้บ่ 15 นาฬิกา จ๋นเถิง 17 นาฬิกา 2 ชั่วโมงเต๋มๆ เนาะ ศรัทธาเนาะ ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ต๋ำบลโข่งเปา FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป เช็คระบบละดีหมดเน่อ ว่าเมืองฝาง ว่าตังในองคลุงในเมือง องคลุงในเมืองนี่ บ่ใค่มีปัญหาตี้จะดับเน่อ แล้วก็ตังเมืองแม่แจ่มก็ฟังแล้ว ได้ยินแล้วเนาะ ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องตังฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นอย่างเต๋มตี้ ต๋อนนั้นมีก็ศรัทธาเนาะ ก็มีสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหิน ต๋ำบลสุเตป FM 104.50 เมกะเฮิรตซ์เน่อ องคลุงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากวัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเน่อ อันนี้เป๋นคลื่นบุญเน่อ เป๋นคืนบุญตี้เปิ้นลิงก์สัญญาณ ก็เกี่ยวเอาอันสัญญาณรายก๋านธรรมะต๋อนบ่าย หื้อศรัทธาได้ยินได้ฟังกั๋น กั๋นมีเปิ้นเฮาก็บ่ได้ยินละศรัทธา ฉะนั้นก็ต้องขอขอบคุณตางเจ้าของสถานีทุกคืนด้วยเน่อ ศรัทธาเน่อ นะ ตี้ได้เกาะเกี่ยวสัญญาณนี้ไป รายก๋านแต่ละรายก๋าน เปิ้นก็มากั๋น ภาคต๋อนเจ๊า ภาคต๋อนบ่าย ภาคต๋อนค่ำ เปิ้นก็ได้เอารายก๋านต่างๆ มาสู่จู้กั๋นฟัง เอาอันนี้หน่อยเนาะ ก่อนตี้จะเตสน์ธรรม วันนี้จะเตสน์ธรรมนะลุงนะ วันนั้นพลาดไป บ่ได้เตสน์สักกำ วันนั้นก็พลาดไปกำ วันนี้จะเตสน์น้ำเตสน์ธรรม มรดกธรรมปื้นเมืองเน่อ เป๋นวันมงคล เป๋นวันครูตวย เอาอันนี้มาว่าก่อน สหประชาชาตินี่ เปิ้นเขียน 20 อันวิธี จะทำหื้ออายุยืนนะ สว ตังหลายฟังเน่อ เปิ้นว่ามี 20 วิธีตวยกั๋นนะ ตี้จะทำหื้อคนเฮาอายุยืนนะ มีความเครียด ถ้าความเครียดเข้าสิงสู่ใจ๋เฮาเนี่ย โอ้ย มันกึ๊ดไปนักเนาะ เฮาเครียดล้ำไปนี่ก็ทำหื้อนั้น หน้านิ้วคิ้วกระโมดแก่โว้ยว่ะ เปิ้นว่า ถ้าหากว่าจะมีวิธีอายุยืนมี 20 อย่าง นึ่ง เปิ้นหื้อฮ้องเพลง ดู แม่หลวงฮ้องจ๋าง เปิ้นหื้อฮ้องเพลงว่ะ สอง หื้อออกก๋ำลังก๋ายว่ะ ออกก๋ำลังก๋าย อันนี้นี่แน่นอน แกว่งแขนก้า นี่ ปั่นจักรยาน ปั่นจักรยาน คือว่าเฮานอนหงายปั่นจักรยาน ต๋อนท่านอนนี่นะ หมอเปิ้นบอกว่าเนาะ เป๋นก๋านออกก๋ำลังก๋ายหมดอะนะ ศรัทธา กวาดวัดกวาดวา กวาดบ้านกวาดจอง ตักน้ำ ติ๋วน้ำ โบะโหล บั่นโหล ก็ถ้าได้ออกก๋ำลังก๋ายเหมือนกั๋นเนาะ ยืดเส้นยืดสาย ข้อตี้สาม จะไปนั่งมึนว่ะ ไม่นั่งนาน โอ้ สำพองมันนั่งมึนนี่ศรัทธา ไปอู้กับปี้น้องจาวบ้าน บ้านใก้เรือนเคียง ปวดตั๋วได้มูลีขี้โยยเบา ก็มานั่งอู้นี่ ปวด โอ้ ฮู้จักลุกนี่ กุ่นยางหักอะครับ คนเก่าว่า คนเฒ่าเก่าว่ากุ่นยางหักแล้วก้า มันนั่งมึน อย่าไม่นั่งนานนะ ข้อตี้สี่แล้ว เปิ้นว่ากิ๋นขมิ้น ขมิ้นนี่ตี้อันเหลืองๆ เนี่ยลุงเนาะ ขมิ้นนี่มันเหลืองเนาะ กิ๋นขมิ้นว่ะ ปุกจะลองว่าสักหน่อยเนาะ แล้วก็ห้า ลดแคลอรี่ เนี่ย ลดแคลอรี่ จะหื้อหมู่นะ หก เปิ้นว่ากิ๋นผักใบเขียวอะ แหม กิ๋นผักใบเขียวนะลุงเน่อ ก็ผักแค ผักละ ผักปัง หมู่นี้ก็ใบเขียวหมดเนาะ กิ๋นผักใบเขียว เจ็ด รักกั๋นกอดกั๋น อันนี้นะ แปด กิ๋นกะหล่ำหื้อนักว่ะ โอ้ กะหล่ำ ก็เอาโคนะกะ กะหล่ำก็ อันนี้กิ๋นกะหล่ำหื้อนัก กิ๋นกะหล่ำให้มาก นี่ ข้อตี้เก้า นอนให้พอเพียง หื้อพักผ่อนพักสายต๋านะ ศรัทธาญาติโยม คนเฮานี่ถ้าว่านอนบ่หลับแล้วนะ มันบ่ม่วนนะ หงุดหงิดเนาะ ต๋านี่เป๋นหมองเป๋นหมาง เปิ้นว่าต๋าเหลืองเมืองมืด กันได้หลับหื้อหยิบนี่ก็ดีอะนะ นอนหลับให้เพียงพอ นี่เปิ้นว่าบ่ใจ้หลับนะ นอนให้เพียงพอ นี่ ข้อตี้ 10 นี่เหลือแถม 20 ข้อนะลุงเน่อ ข้อตี้ 10 ทำใจเบิกบาน นี่ ศรัทธาเฮาจะทำใจ๋หื้อเบิกบาน ทำจิตใจ๋เบิกบาน และข้อตี้ 11 งดน้ำตาล ไปกิ๋นน้ำตาลนักนะลุงเน่อ น้ำตาลปี๊บก็ดี น้ำอ้อยก็ต๋ามเต๊อะนะ งดน้ำตาล 12 นั่งสมาธินะลุงเน่อ นั่งสมาธิก็คือนั่งนิ่มอะ หายใจ๋เข้าพุท หายใจ๋ออกโธ เอ๊ะกะ นั่งสมาธินะ ข้อตี้ 13 ดื่มน้ำอุ่น กิ๋นน้ำอุ่นนี่ดีแต๊นะศรัทธาเนาะ กิ๋นน้ำอุ่นหื้อนัก แล้วก็หื้อมันขับปัสสาวะยะนะ กิ๋นน้ำอุ่นหื้อนัก มันขับของเสีย เปิ้นว่านะ ข้อตี้ 14 กิ๋นแอปเปิ้ล กิ๋นแอปเปิ้ลนะลุง ฮู้จักเหรอลุง กิ๋นแอปเปิ้ลว่ะ ข้อตี้ 15 ดูทีวีแต่น้อย ไปผ่อมึนนะลุงเน่อ ดูทีวีแต่น้อยว่ะ 16 เต้นรำ นี่ เต้นรำนะลุง จ้างเออ ข้อตี้ 17 กิ๋นกระเทียมว่ะ กิ๋นก่อน หอมเตียมนะครับ กระเทียมอะเนาะ กระเทียม กระเทียม กระหอม กระหม่นเนี่ย มันเป๋นผักขิงข่าหยัง กระจะไคร้ หัวข่า จะไคร้ ใบมะกรูดหมู่นี้นะ มันเป๋นยานะ สรรพคุณตางยาตังนั้นน่ะ เอาไปผ่อหมาแล้ว หมาเนี่ยก็มันสบาย มันกิ๋นใบหญ้าก็กิ๋นใบจะไคร้กั๋นน่ะ กิ๋นก็เดี๋ยวมันหักออกมาละ มันก็เป๋นยานะ ข้อตี้ 18 กิ๋นถั่วเยอะๆ นะ กิ๋นถั่วดิ้นเนี่ยหลวง กิ๋นถั่วดิ้น ถั่วมันพ่องนะ ถั่วแย้พ่อง เนี่ย ถั่วแระพ่อง กิ๋นเข้าไปเน่อ กิ๋นถั่วหื้อเยอะๆ ว่ะ ข้อตี้ 19 รักษาฟันหื้อดีๆ นะ โอ้โห ใผก็ใค่ฮักษาไว้ดีๆ ก่ะ เขี้ยวนี่นะ สะดา กะเปิ้นมีเงินนะ เปิ้นแป๋งเขี้ยวนี่ เสี้ยงเป๋นแสนนะ เออ เป๋นแสน แสนป๋ายก่ะนะ สะดา มันจะแหมดีนะ เอาตุ๊ลุงกับมันหลอนก็ไป มันหลอนไปเด้อนะ มันจะหลอนนะเนาะ ของมันจะหลอน แต่ว่าเปิ้นหมอเนี่ยเปิ้นก็เน็ตนะ เปิ้นบ่หื้อมันหลอนก็ได้วะ นะ มันเสี้ยงเป๋นแสนน่ะหลวง มันเป๋นเสี้ยงเป๋นแสนนะ เฮาใค่แป๋งมันก็แล้ว มันหลอนนะ เอาสังแสนเนี่ยมาแป๋งเขี้ยว น้อยเดียวบ่ได้เนาะ โอ้ แป๋งแล้วเขี้ยวคำก่ะนี้ มันแป๋งนะ เปิ้นว่าอันใส่ฟักใส่หยังวะนะ มันดีนะ อ้าว ข้อตี้ 20 ไปเลย หัวเราะเสียงดังๆ ว่ะหลวง โอ้ ใค่หัวดังๆ เน่อ เออ เปิ้นว่าถ้าทำได้ไกลโรคสุขภาพดีจ้า จบ ขอบคุณโยมเน่อตี้เปิ้นส่งมานะ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะเตสน์ธรรมกั๋นเน่อ เตสน์ธรรมแล้วจะมาอู้เรื่องครู วันครูวันนี้นะ วันนี้มีเจ้าภาพ แม่จิตรา แม่ศรีอินทร์เพลา น้องปัทมา อินทร์เพลา เปิ้นอยู่บ้านดุงป่าหวายนี่ ดุงป่าหวายก็ตำบลเดียวกั๋นเนี่ย สะนะ เปิ้นเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมวันนี้ตวย แล้วก็แม่จิตราอินทร์เพลา น้องปัทมาพรอินทร์เพลา เปิ้นก็ทำบุญไฟไหม้ปุ้น อ่างทองกะ เปิ้นทำบุญกับอาจ๋ารย์มหาสมชาติเนี่ยนะ แถม 100 บาทเน่อ ขอบคุณมา ณ โอกาสนี้ตวย แล้วก็เป๋นเจ้าภาพธรรม อุ้ยนงเน่อ อุ้ยนงก็เป๋นเจ้าภาพเลยว่ะ อุ้ยนง แม่ครูนงลักษณ์ จตุรัสนะ แม่ครูอุ้ยนงยอง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะเตสน์ธรรม ธรรมมงคลกั๋นเน่อ วันนี้เป๋นวันดี เป๋นวันครูตวย วันครูนี่ก็เป๋นครู เป๋นครูเฮาครูเก๊า ก็คือป้อครูแม่เฮาเนี่ย ก็เดี๋ยวก็ลำดับลำดาเนาะ เตสน์ธรรมไว้ก่อน เดี๋ยวก่อนเน่อ ตุ๊ลุงจิบน้ำหื้อหน่อยกั๋นนะ เอาละ จะเตสน์ธรรมปารมีปันจันทร์กั๋นเน่อหลวงเน่อ ฟังไปหลับไปก็บ่ว่ากั๋น ปู่จ๋ารย์ ปู่จ๋ารย์นั่นอ้าย มาอาราธนาธรรมกั๋นบ่ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ ฟังธรรมกั๋นเน่อหลวงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะเห จะ วิหะระติ กิจจากูตัง ปะปะเต จะ ตะระโข ภะคะวา ภิกขุนัง อะระภะ กะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรมนะ จุ่งปากั๋นจ๋ำมาฟังที ดังเฮาจักจี้ไข จะไขลำดับไป ไปนาบัดนี้แลนา เอกัง สะมะยัง ยังมีกาละคาบนึ่ง พระปุทธเจ้าผู้สำราญ ยังอยู่ในแก้วกู่เหนือเขาคิชฌกูฏ อันมีจิ่มใก้เมืองราชคฤหนครนะ กับด้วยอรหันตเจ้า 1250 ต๋นก็มีแล ตัสมิง ขะเณ ในขณะยามนั้น มหาสารีบุตรเถรเจ้าก็มายกมือก้มเกล้าถามพระปุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระปุทธเจ้า อันว่าปารมีปัญจันนั้นนะ ยังมีคุณแก่ ยังมีคุณอันประเสริฐล้ำเลิศแก่สัตว์โลกสงสารดังฤๅจา ขออาราธนายังพระปุทธเจ้าได้เตสนาผายโผดเปื้อหื้อเป๋นประโยชน์แก่สัตว์โลกตังหลาย ไปหน้านี้แด่เต๊อะ อะถะโข ภะคะวา อันว่าพระปุทธเจ้า อากั๋นว่ามหาสารีบุตรเถรเจ้า มาก้มเกล้าอาราธนาขอเตสนาธรรมะดวงประเสริฐ พระก็ยังมีใจ๋เมตต๋า จึงตั้งเกล้าสวดคาถาเตสนาว่า นะมะตุรัตนะตะยัง ทานะปารมี โยโส ภะคะวา อิติปิ ทานะปะอุปปารมี โยโส ภะคะวา อิติปิ ทานะปรมัตถปารมี โยโส ภะคะวา อิติปิ ดังนี้ อันว่าคาถาเตวทูตตังสามนี้ กั๋นว่าปุคคละผู้ใด ได้จ๋ำเริญไปใจ๊ๆ ก็จักได้เข้าใก้พระนิพพานเจ้าแต๊แล ปุคคละผู้ใดมีศีลมั่นคงดีแล้ว หื้อหมั่นเมตต๋าภาวนา ไปอย่าขาดอย่า ก็จักได้นำเอาต๋นตั๋วเข้าสู่ไตรลักษณะตังสาม หื้อเป๋นอนิจจัง ทุกขัง อนัตตา ละมาเปิงดูยังชราพยาธิมรณะ ว่าพญามัจจุราชหากขับไล่ หากขับเลยไล่ไปใจ๊ๆ หื้อตั๋วเฮานี้ปันแก่ปันเฒ่าชรา หูต๋าก็มามัวมืดมัว ผมยังหัวก็มางอก เอ็นก็หันไปไขว้ต๋า ตันต๋าเขี้ยวว่าฟันก็หลุดหล่อนออก ป๋ายตี๋นป๋ายมือก็มาสายสั่น อกละและใจ๋ก็มาปั่นเฟือนไหว เหตุดังอั้นพระปุทธเจ้าจึงกล่าวว่า อันนี้แหละได้จื้อว่า เตวทูตปฐมะหัวตี้นั้นแล พยาธิอนัตติโตนั้นก็มีพยาธิมาเบียดเบียนบ่ขาด จึงกั๋นจักกิ๋นจักนอนก็มาลำบาก มาเป๋นตุ๊กข์ยากนักหนา อันนี้ก็ได้จื้อว่าเตวทูตถ้วนสองนั้นแหละนา มรณังอนัตติโต ถัดแต่นั้นไปพยาธิตั๋วแรงกล้ามันก็บ่ไว้หน้าแห่งผู้ใด มันก็เต้ากระตำหื้อต๋ายไปสันเดียว อันนี้ก็เป๋นเตวทูตถ้วนสามนั้นแล เหตุดังนี้ปุคคละญิงจายตังหลายควรร่ำเปิงเดินดูยังเตวทูตตังสามนี้เป๋นกรรมฐาน หื้อเป๋นกรรมฐาน ว่า อะยัง อัตตาภาโว อนิจจัง ทุกขัง อนัตตา อันว่าต๋นตั๋วเหล่านี้ก็บ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ทุกขะก็มาเป๋นตุ๊กข์มาบ่ขาด อนัตตา ก็บ่ใจ้ตั๋วแห่งเฮา หากเป๋นว่างเปล่าแล้ว ควรร่ำเปิงจ๋ำเริญภาวนาพรหมวิหารตังสี่ หื้อมีใจ๋คลี่ต๋ามในธรรม หื้อได้กระทำสมาธิและภาวนาไป ใจ๋ใจ๋ก็จักได้ฮู้แจ้งหันจริงแจ้งจอด ก๋านมรณะจากเมืองคนนะ พญายมต๋นองอาจก็จักมาโอกาสจะถาม ว่าดูราต้าน ยามเมื่ออยู่เมืองคนโลกลา ยังฮู้เตวะทูตตังสามนั้นก็จาว่าอั้นละ กันแล้วว่าปุคคละผู้นั้นได้ขานตอบว่า ตั๋วแห่งเฮานี้ก็หากฮู้แล้วยังเตวะทูตตังสามแล้วแล ยามนั้นพญายมพิบาลก็บอกกล่าวหื้อจานรกอมวลหมู่นำปุคคละ นำเอาปุคคละผู้นั้นไปสู่จั๊นฟ้า ก็จักได้เสวยสัมปัตติทิพย์ในเมืองสวรรค์นั้นแล มนุสสา อันว่าคนตังหลาย ผู้บ่ฮู้จักเตวะทูตตังสาม กันว่าพญายมพิบาล พญายมมาราชถามดังอั้นละ พญายมก็จักได้หื้อจานรกเอาเจื้อกเหล็กมามัดคาด แล้วก็เอาไปตกในห้องนรกอบายปู๊นแล ภิกขเว ดูราภิกขุตังหลาย ในยธรรมเตสนาแห่งพระพุทธเจ้าว่า ดวงอันประเสริฐนี้ได้จื้อว่าปารมีปัญจนะ อันมีมาในกัมภีร์ปัญญาปารมีถ้วนสามหิ ด้วยมีแต๊แล ธรรมดวงประเสริฐนี้หากเป๋นปัญโญจนะแก่สัตว์โลกสงสารมากนัก เป๋นต้นว่าปุคคละหญิงจายผู้ใดได้ยินได้ฟังได้สังวาสสวาธยายก็ดี ได้ทรงจ๋ำจื้อไว้เป๋นกรรมฐานก็ดี ก็จักได้มีผละอานิสงส์อันกว้างขวางมากนัก อันจักได้นำเอาหื้อได้เถิงสุขในจาตินี้ และก็จาติหน้า เตียนย่อมลำงับกับเสีย ดับเสียยังภัยยะตังมวลนะ มีต้นว่าราชภัย โจรภัย อมนุสสภัย อัคคีภัย วาโยภัย อุทกภัย ตังข้อเกณฑ์เวรอุบาทว์ กังวลอันตรายตังหลาย พยาธิอันเมื่อยไข้ตังหลาย อันเกิดกับตนตั๋วก็ดี ก็อันยังบ่ได้เกิดเตื้อก็ดี ก็จักระงับกับหายไป ก็บ่อาจจักมาก้ำก๋ายได้ แม้นว่าสัตว์ตั๋วอันมีพิษนาก็ดี แม้นว่าสัตว์ตั๋วอันมีพิษและตั๋วเกิงขาบหยาบจ๊ากาขนอง บ่มา ก็บ่มาป่องร้ายกระทำร้ายได้แล จะล่วงสุดภัยยะตังหลาย อันบ่ฮู้ อันบ่ฮู้ บ่ฮู้ด้วย บ่ฮู้ด้วยหู บ่หันด้วยต๋า ป้อยเกิดกับตนกับตั๋ว จักได้ระงับกับหายไปกับด้วยไฟ ไหลไปกับด้วยน้ำ พร่ำว่าจักกลับก๋ายเป๋นดี หื้อได้จ๋ำเริญไปยิ่งกว่าเก่า ได้สุขร้อยเต้าปันปูน ก็ด้วยเตจะธรรมปารมีปัญจานะ ดวงผาเสริฐนี้บ่อย่าจะแล ตัสมา เหตุดังอั้นโยคาวจรเจ้าและนักปราชญ์เจ้าตังหลาย อันเป๋นมาแล้วแต่ก่อนก็บ่ห่อนละเสียสักเตื้อ ก็เตียนย่อมถือเอาเป๋นกรรมฐาน ไว้จุต๋นจุพระองค์บ่อย่าจะแลนา ปะปะจิเตนะ อันว่านักบวชเจ้าตังหลาย ต๋นใดก็ดี ปะปะ ปัจจเวกขิตวา กันว่าได้กระตำบำเพ็งแล้ว ก็ควรกล่าวเป๋นคาถาดังนี้ ก็โดยเหตุว่าอรหันตาเจ้าตังหลาย เล็งหันกุลบุตรเจ้าตังหลาย ได้ปฏิบัติกรรมฐานแล้วก็หื้อภาวนา เอายังคุณพระพุทธเจ้าต๋นประเสริฐ ว่าโดยบทอิติปิโส สวากขาโต สุปฏิปันโน ตั้งแต่ต้นเถิงป๋ายนั้นเต๊อะ แล้วก็ร่ำเปิงในใจ๋เถิงปารมีปัญจาโดยบทว่า ตานะปารมีโย โส ภะคะวา รอดสุดป๋าย เป๋นดังอันได้กล่าวมาแต่เบื้องต้นนั้นเต๊อะ กันว่าปุคคละหญิงจายฝูงใดได้ปฏิบัติต๋ามดังกล่าวมานี้ก็จักได้บังเกิดเป๋นผละอานิสงส์อันมากนัก จักได้ผาบแป๊ยังข้าเสิกและศัตรูมารภัยมารนะ อุปัทวะกังวลอันตรายได้เสี้ยงแล หิด้วยมีแต๊แล อรหันตาเจ้าตังหลาย ได้แต่งแป๋งยังปารมีปัญจไว้ก้ำจูศาสนา ถ้าหลับต่อเต้า 5,000 พระวรรษา กันว่าปุคคละหญิงจายฝูงใดได้ปฏิบัติต๋ามกำสอนแห่งอริยะเจ้าตังหลาย ก็จักเถิงยังมรรคผละนาไปสู่เวียงแก้วนิรพานแต๊บ่อย่าจะแลนา ตุมเห ภวันตา อันว่าสูเจ้าตังหลายได้เกิดมาปบใส่พระพุทธศาสนา แห่งพระตถาคตะ ควรปากั๋นใส่ใจ๋ปฏิบัติต๋ามกำสั่งกำสอนแห่งพระพุทธเจ้า แล้วก็หมั่นหื้อตานรักษาศีลภาวนาไปใจ๋ๆ อย่าได้ขาด อย่าได้ประมาทลาสา เปื้อหื้อได้เอาต๋นตั๋ว ได้ป๊นจากตุ๊กข์ ตังตุ๊กข์ยากในวัฏสงสาร หื้อได้เถิงยังนิพพานเวียงแก้ว เป๋นตี้แล้วดังผาถนาแลนา พระพุทธเจ้าต๋นประเสริฐ นำเอาอรรถธรรมดวงอันประเสริฐ อันล้ำเลิศมาเตสนา อันมีจื้อว่าปารมีปัญจานะ อันติดเนื่องสอดดันมาโดยกรรมฐานวิ อิติวุตตปา กาเลนะ โดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมปารมีปัญจก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไปศรัทธา โอ้ ธรรมก็ติดยากติดยาวเหมือนกั๋นเน่อ หายใจ๋โยงแสดโยงแสดเหมือนกั๋นเน่อ เมื่อตอนนี่นะศรัทธา เมื่อแลงบ่ายนี่นะ หายใจ๋โยงแสดโยงแสด เอ๊ะ เป๋นจาใดนะ เป๋นหยังก็ประคับประคองไปเนาะ ประคับประคองไป หื้อมันเถิงจบผูกไป เตศน์ไป จบผูกไป เอาปอนนี่ก่อนเนาะ เอาปอนแล้วก็จะมาว่าเรื่องอื่นกั๋นต่อไปเน่อ แม่ศรี แม่จิตรา แม่ศรีอินทร์เพลา น้องปัทมพรอินทร์เพลา เป๋นเจ้าภาพกัณฑ์เตสน์ อุ้ยนงตวยเน่อ แม่ครูนงลักษณ์จตุรัส เป๋นเจ้าภาพตวยกั๋น เอาปอนตึงหลวงตึงหลายเน่อ ปอนธรรม ธรรมบารมีปัญจันทร์พร้อมกั๋นไปเลยเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอา จบลงไป เอา ต๋อนนี้ไป ศรัทธาฟังน้ำฟังธรรมไปแล้วเนาะ ก็เดี๋ยวข้อคิด ข้อคิดนักปราชญ์ นักปราชญ์บัณฑิต ปูชนียบุคคล ของป้อครูศรีนวลแก้วสุข ก็เดียวกั๋นเน่อ จะได้เอามาเล่ามาว่าหื้อหน่อยก่อนเนาะ เดี๋ยวมาอู้เรื่องวันครู วันครูก็คำกลอน คำกลอนเปิ้นส่งมาก็ม่วนเน่อ คำกลอนของอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด แล้วก็คำกลอนของคุณแม่กันดาศรีเนตรเนี่ย เป๋นปอนครูนะ คำกลอน เอาอันนี้ก่อนเนาะ ความสำคัญในการบำเพ็ญศีล บำเพ็ญตาน แล้วก็การปฏิบัติภาวนา หนังสือป๊อบนักปราชญ์เน่อ พระครูศรีนวลแก้วสุข อู้เรื่องบุญ เรื่องศีล ตาน ภาวนาเน่อ อันนี้ก็บ่ปอยาว เปิ้นว่าศีลก็คือปกติ ปกติ คนตี้มีศีลก็คือปกติก๋ายและก็วาจ๋า คนมีธรรมก็เป๋นคนปกติตางใจ๋ตวย นี่ อันนี้คือศีล ศีลกับตานนี่เป๋นของกู้กั๋นวะ ศีลกับตานนี่เป๋นของกู้กั๋น จะทำบุญทำตานตี้สมบูรณ์แล้ว ก็จะต้องมีศีลตี้สะอาดแล้วก็บริสุทธิ์สดใสก่อนเสมอ ไอ้หลอ ศีลคือเป๋นพลังส่งผลบุญตาน หื้อเกิดสำลิดผลในโลกนี้ แล้วก็ส่งต่อไปในโลกหน้าตวย บุญตานเปิ้นว่าเปรียบเหมือน บุญตานนี่เปรียบเหมือนไปเฮอพาย ไปเฮอพายนะ เปรียบเหมือนไปเฮอพายนะ ก็คือพายเฮอข้ามฝั่งอะ ศีลเหรอ ศีลนี่เปรียบเหมือนไปรถยนต์ นี่รถยนต์จะโวยหน่อย จะโวยแล้ว เปิ้นพายเฮอนะ เกิดพลังเร็วขึ้นอีก เนี่ย รถยนต์นะ แล้วก็ภาวนาซ้ำโวยวะ ดู ภาวนานี่ไปตางใด เปรียบเหมือนไปเครื่องบิน ดู เฮอพายเนาะ บุญตานนี่คือเฮอพาย ศีลนี่ก็คือรถยนต์ โวยแถมหน่อยนึ่ง ภาวนาซ้ำเป๋นเครื่องบินนะ ดู ไปบนอากาศได้เร็วทันใจ๋ยิ่งขึ้น ต่างกั๋นตรงนี้ เอโล วิธีปฏิบัติคือ นี่มีสี่ข้อ ข้อนึ่ง ฮักษาศีลห้าหื้อพร้อมบริสุทธิ์บริบูรณ์ นี่ สอง หมั่นทำบุญหื้อตานต๋ามโอกาสอันสมควร ต๋ามสติก๋ำลังเฮาเน่อ นี่ สาม ต้องมีความกตัญญูกตเวทีต่อมารดาบิดา คือแม่ป๋อป้อแม่เฮาเนี่ยนะ แล้วก็ครูบาอาจ๋ารย์ผู้ตี้มีพระคุณ แล้วก็ข้อตี้สี่ ปฏิบัติแล้วก็เคารพในหน้าตี้ของตนเองอย่างเต็มความสามารถ และก็โดยความจริงใจ๋อย่างยิ่ง เนี่ย แล้วข้อตี้ห้า มีห้าข้อนะ ข้อตี้ห้า หมั่นสวดมนต์ สวดมนต์นี่สำคัญนะศรัทธา สวดมนต์เนี่ย สวดกั๋นตึงวันตึงวันเนาะ หมั่นสวดมนต์ไหว้พระเป๋นนิจนี่ แล้วก็อธิษฐานจิตเป๋นประจ๋ำ อโหสิกรรม ก่อนตี้เฮาจะแผ่เมตต๋า จึงจะสำเร็จผลนี่ ประกอบก๋านกุศลได้ผลอนันต์ อันนี้นะ เรื่องศีล ทาน ภาวนานี้ เป๋นโอกาสของคนเฮาทุกคนตี้จะได้ประพฤติปฏิบัติกั๋นไปเนาะ จบลงไปอันนี้นะ อ้าว อันนี้ของป้อครูนี่ก็เอามาว่าวันเล็กวันน้อย เอาตี้มันกิ๋นใจ๋ กิ๋นใจ๋นะ ศรัทธา กิ๋นใจ๋กู้กำอะ ต๋อนนี้ไปก็จะว่าเถิงเรื่องวันครูอะเนาะ เปิ้นว่าครูนี่ ศรัทธาญาติโยม เฮามีครูหมดอะ มีครูเหมือนกั๋นกู้คน เนี่ย เปิ้นตะไหว้ครูนั่นก็คือวันครูอะ ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูตี้ประสิทธิ์ประสาทวิชาความฮู้หื้อเฮา ครูเก๊าก็คือป้อครูแม่เนี่ยก่ะ คือครูป้อครูแม่เฮาน่ะสอน ตั้งแต่น้อยเนาะ ตั้งแต่ฮ้องปู๋ปู๋ป๋าป๋า อันนี้ก็คือเก๊า ครูเก๊าเนาะ สอนฮ้องป้อฮ้องแม่ สอนย่างสอนเตียว เตียวได้ไปเป๋นแล้วก็ส่งเข้าโฮงเฮียน อันนี้ครูตี้สองก็คือครูประสิทธิ์ประสาทวิชาความฮู้นะ กอไก่ ขอไข่ เอ๊ะก่ะ จ๋นเถิงระดับปู้นเนาะนะ ปริญญาก็เป๋นครูตังนอกเขานะ ครูสั่ง ครูสอน ครูหื้อเฮาได้มีความฮู้ แล้วก็ออกไปทำก๋านทำงานได้ดี ได้วุฒิ ได้ก๋านศึกษา ได้ทำงานดี ก็คือเฮาปึงครูตังนั้นน่ะ คนเฮามีครูเหมือนกั๋นหมดอะนะ มันมีครูตึงมี ขนาดแมวนี่ยังเป๋นครูเสืออะ ศรัทธา แมวนี่นะมันครู เสือเนี่ยมันขอเป๋นลูกศิษย์แมวนะ แมวสอนได้หมดอะ สอน มันสอนอย่างเดียวคือขุนเก๊าไม้ มันสอนเสือขุนเก๊าไม้ แล้วก็สอนกู้อย่าง เสือก็ถามว่า อาจ๋ารย์ อาจ๋ารย์แมว สอนหมดแล้วกาน่ะ หมดเตอ ก็สอนไปแถม แล้วสอนแล้วก็ หมดแล้ว เออ หมดเตอ กำว่าหมดแล้วเนี่ย มันคือได้กิ๋นอาจ๋ารย์นี่ อกตัญญู เสือน่ะ เออ เผื่อว่ามันสอนขึ้นเก๊าไม้ แมวโดดขึ้นเก๊าไม้ก็เสือไปตวยได้ อันนี้เป๋นครูเสือว่ะนะ สมมุติว่าแมวนี่นะ มันถ่ายเนาะ มันไปถ่ายเนี่ย มันจะขวัดๆ แล้วมันจะถุมมาดู มันกั๋วเสือมาว่ะ อันนี้ก็ครูหมดอะ แม้แต่มกฮานี่ยังมีครูอะหลวง เนี่ย เปิ้นว่านะ คนเฒ่าว่านะ นั่นมีครูนะ บ่ต้องมกมันได้ดี มันได้ดู มันได้กิ๋นดู ขนาดมกฮายังมีครู เปิ้นว่านะ เอ้า ว่าคำกลอนของอาจ๋ารย์นิพนธ์ก่อนเนอะ เรื่องครู เปิ้นว่าจาใด หัวอกครู นี่ เปิ้นว่า ครูทุกคนรักศิษย์ด้วยจิตซื่อ ไม่เคยถือโกรธขึงทำตึงหนี แม้บางครั้งเหนื่อยต้องฝืนทำดี เพราะสุดที่จะบ่นต้องทนไป เนี่ย การสอนศิษย์ไม่ใช่ง่ายเหมือนขายของ แต่กั๋นเนาะ ต้องไตร่ตรอง ต้องไตร่ตรองถ่ายวิชาด้วยปราศรัย กว่าจะป้อนบอกเล่าให้เข้าใจ ต้องทำได้ จนทำได้เหมือนครูรู้แจ้งเจน เจอศิษย์ดีครูปลื้มลืมความเหนื่อย เจอศิษย์เฉยใจลอยต้องคอยเข็น เจอศิษย์แกร่งแก้ว และแกร่งแล้วทำใจเย็น แสนลำเค็ญ แสนลำเค็ญ แต่เป็นครูต้องสู้ทน อันนี้นะ เป๋นคำกลอน มีธรรมบทนั่นนะ เอ๊ะ อันนั้นเอาไว้ไหนอะ บทนั้นสำเน็จนะ เออ นี่ เจ้ามันได้เลยเรียบดีเนาะ อันนี้ก็เหมือนกั๋นนะ เปิ้นว่าแค่คุณครูเนาะ หัวข้อเรื่องเปิ้นนะ แค่คุณครู ถึงจะเป๋นเรือจ้างอย่างเขาคิด จะน้อยจิตน้อยใจทำไมหนอ หน้าที่การงานมี มันมีพอ มันดีพอ จึงจะส่อซึ่งเหตุความเมตตา นี่ งานสอนสั่งหวังให้ศิษย์ งานสอนสั่งหวังให้ศิษย์ได้รู้ เท่ากับปูรากฐานการศึกษา เด็กฉลาดชาติรัฐพัฒนา เสริมปัญญาเด็กไทยให้เจริญ นี่ ถึงจะเป๋นเรือจ้างอย่างเขาคิด ผลผลิตสืบมาน่าสรรเสริญ ศิษย์ได้ดีมีหลักฐาน มักหมางเมิน ช้ำใจเกินครูนี้ไม่มีแล้ว จบ บางคนนี่ซะนะ ลูกศิษย์ได้ดิบได้ดีลืมครูก็มีนะ จะไปลืมครูตี้สอนเน่อ เป๋นครูสอน ครูสั่ง ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง เปิ้นมีครูหมดเนาะ ครูก็มีครูของครูแถมนะ บ่ใจ้ว่าเป๋นครูเก๊านะ ก็ต้องเฮียนมาเนาะ เฮียนจากครู แล้วมาเป๋นครูสอนเฮาแถม ครูบางคนนี่ศรัทธา ครูบางท่านบางคนนี่นะ สอนตั้งแต่ป้อแต่แม่ แผวลูกแผวหลานเขาปู้นนะ อยู่โฮงเฮียนน่ะเนาะ จ๋นว่ามีลูกศิษย์เต็มบ้านเต็มจองเนี่ย ศรัทธานะ เป๋นครูบาอาจ๋ารย์น่ะ ก่อนนี้เปิ้นใจ๊ไม้แส้โด้ ไม้แส้ก่อนนี้ อันใผทำผิดน่ะ ครูเปิ้นบอกว่า เอ้า ไปเซาะไม้แส้ของใผของมันมา เนี่ย เขานี่เซาะอันใหญ่ ตุ๊ลุงเซาะอันน้อยเนาะ ไม้เหี่ยวนะ ปุโต ซ้ำเจ็บเหลืออันใหญ่ ขนองนี่เป๋นหมาดเป๋นส้างกั๋นเด้ เขาก็อันใหญ่ยังแควนเนาะเฮ้ย อันเฮาอันน้อยนี่ ปุโต โอ้ หลิ้นขนองหมดนี่ ลายหมด แล้วเปิ้นนั้น ป้อแม่เด็กบอก สูเขาบ่ดีโด้นะ เปิ้นใจ้ป้องเขานี่ ปุโต ลำเดี๋ยวเราไปฟาดเขาก็จะเป๋นเรื่องใหญ่นะ ครู จะเป๋นเรื่องใหญ่เนาะ ก่อนนี้เปิ้นใจ๊ไม้เรียวกั๋นน่ะ ฉะนั้นวันนี้ก็เป๋นวันครูเนาะ ตุ๊ลุงก็ขออำนวยอวยโจคหื้อกับครูบาอาจ๋ารย์หมดเนาะ ตึงครูใหญ่ครูน้อย ตึงอดีตเปิ้นเป๋นครู ป้อครูแม่ครูตังหลาย หื้อมีความสุขเนาะ มีสุขภาพสมบูรณ์แข็งแรงต่อไปเนาะ สอนลูกศิษย์ลูกหา ด้วยความตั้งใจ๋ มีโจคมีใจ๋ยินดี มีความสุขก๋ายสบายใจ๋เหมือนกั๋นจุ๊ผู้จุ๊คนเนาะ สำหรับครูเขาตังหลายเนาะ ก็เดี๋ยวจะเปิดเพลงแม่พิมพ์ของชาติฟัง เอาละ ศรัทธาญาติโยมตังหลาย มาเถิงต๋อนนี้ เดี๋ยวตุ๊ลุงก็จะตักตังลายหื้อหน่อยกั๋นเนาะ ศรัทธา เอ้ย วันนี้นี่มันหายใจ๋ยงแซดยงแซดนะ เป๋นจาใดบ่ฮู้เนาะ เจริญ นัชชากาแฟนะ นี่หยังอะ นาชา นากาแฟกะ แล้วก็พระครูสุทัศน์ ลำปางเนาะ ตักมาตังลายตวย สุทัน สุทัน หลง ลือหลง เจริญปอนเนาะ ปี้ใหญ่ไตโห ลือหลง กลุ่มเทพารักษ์ แล้วก็ชมรมสกาย 80 ชมรมสกาย 80 ตวย พระครูณรงค์ อันนี้พระครูเจ้าหมู่ปู๊น ไปอยู่ทุ่งผึ้งเมืองน่านปู๊นนะ ทักมานะ ไหว้สานะครับเนาะ แม่ครูทองคำ ที่วงคำ เสาหิน เสบัวบานปู๊นเนาะ ดอยติปู๊นนะ คุณแม่สิรินทิพย์ บุญเลิศ ฟังอยู่เนาะเจ้า แล้วก็ปี้ใหญ่บรรจง กันทวงศ์ คุณแม่จงดี จะกิ๋นข้าว จะกิ๋นข้าวแลงแล้วมันหนาว โอ้ ตังเมืองฝางนี่หนาวได้กั๋นเนาะ คุณแม่จงดี เชื้อกันทาเนาะ แม่ครูเพลินพิศ ทิพย์พฤกษ์ อันนี้อยู่บ้านแป้นเนาะ เนาะ ไหว้สาลุงเจ้าฟังอยู่ ชัดชัย วงศา โอ้ บ่ได้โทรมาเมินเนาะ ชัดชัย วงศาได้ แล้วก็ยุพิน หอมมาลา ปี้น้อย ปี้น้อยนี่เปิ้นอยู่แม่โยกปู๊นเนาะ ก๋างเวียงเจียงใหม่ กลุ่มคลื่นสีขาวตวย อันนี้ เปิ้นตักมาตังลาย มีได้เยียะ บ่หลาย ต๋อนนี้ไปก็จะเป๋นบรรยากาศเนาะ แต่เหาะ เดี๋ยวก่อนเนาะ ศรัทธาเนาะ มีแถมลายเหรอ เดี๋ยว มีแถมลายนึ่ง อันนี้เป๋นแถมอย่างเนาะ กำกลอน อันนี้เป๋นวันครูเหมือนกั๋นนะ ถึงใครเห็นเป็นครูเช่นเรือจ้าง แต่ครูสร้างทางชีวิต เดี๋ยวไปโทรมาเด้อ แต่ครูสร้างชีวิตศิษย์ยึดมั่น นานหลายปีพลัดพรากไกลจากกัน ใจศิษย์นั้นยังคำนึงคิดถึงครู นี่ 16 มกราวันครู ขอบคุณคุณแม่ กันดา ศรีเนตรเนาะ อันนี้นะ เปิ้นตักมาตังหลาย เปิ้นเขียนก้อนมาจะเดีย เอาละ ต๋อนนี้เปิดมาเลย สายแรกเจ้า หลวงพ่อกฤษได้กะ อ้าว เป๋นบรรยากาศ เปิดสายสักกำ เดี๋ยวก็จะพักเบรกเปิดเพลงหื้อครูเขาตังหลายกำกั๋นเน่อ ครูตุ๊ลุงมีอยู่เหลือแต่เดี๋ยวนี้ ครูอาจ๋ารย์เลื่อนตาเซี่ยวเนี่ย หนุ่มตลอดเน่อ แล้วก็ครูฉะไหน นันติ อาจ๋ารย์เลื่อนตาเซี่ยวนี่อยู่ป่ารกฟ้า อาจ๋ารย์ฉะไหน นันตินี่เปิ้นอยู่ปู๊น อยู่บ้านหวายเน่อ นะ อันนี้เป๋นครูเก่าตุ๊ลุง เจริญปอน เย็นไหมอาจ๋ารย์ อาจ๋ารย์ หลวงพ่อกฤษเนาะ โอ้โห เนี่ยทำไมมันเย็นอย่างเงี้ยเมื่อคืนเนี่ย บิณฑบาตหนาวจังเลยอะ เออ พอถึงวันที่ 19 เนี่ย พระอาจ๋ารย์นั่นน่ะ ที่อาจ๋ารย์อะไรนะ อภิวัฒน์อะ ปางโม่ เออ มีรอบสองป่ะเนี่ย ฮะ เออ มีก็มีรอบสอง มีครับ มี อ๋อ ตอนนี้ก่อนแล้วกัน ครับ ไหว้สาครับ หลวงพ่อกฤษ หลวงพ่อกฤษนี่อยู่ปางโม่ พุทธอุทยานปางโม่ เจริญปอน ครับ ไหว้สาครับ เออ น้องเบลอะ ครับ วันพูกจะไปหาหมอเน่อ วันพูกหมอนัด ดีแล้ว ครับ ชัดเจนดีเนาะ ครับ ครับ ชัดเจนดีครับ โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุง ขอบคุณ สุขภาพแข็งแรงตลอดวันครับ น้องเบล สาธุ ครับ ไหว้สาครับ สาธุ โอ้โห เข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สมผัสอะ แม่ทิมเจ้า เออ แม่ทิม แม่ทิม ป่าแดดเนาะ เจ้า ป่าแดด ฟังแต่ ต้นใจ เช้าเลยเจ้า เออ ฟังหลายคนอยู่เน่อ ฮะ ฟังหลายต๋นอยู่เนาะ ดีแล้วกะ เจ้า เจ้า ชัดเจน เจริญปอน อยู่ดีมีสุขเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ฮู้เป๋นจาใดวันนี้ สุจัย ยงแซด ยงแซดอะ จะหื้อไว้ เจริญปอน เจ้า สาธุ แม่อยู่ตางใด รายงานตั๋ว แม่ จ๋ำแม่ได้ก่อ เออ อยู่ตางใด ว่ามาเลย แม่อยู่ตางสันป่าตอง เออ สันป่าตองเนาะ ชัดเจนเลยเนาะแม่เนาะ แม่ปานี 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 สันป่าตองเนาะ แม่ปานี หนองแต้ม ฟังอยู่ เจ้า เจ้า อนันตาท่านตี้นะกะ สำนักเหล่ามณฑานะกะ เออ หนองแฝก หนองแฝก แม่สบายดีเนาะ บ้านหนองแต้นเนาะ เออ เออ แม่ปานี หนองแต้น กั๋นว่าหนองแต้นไปหัวเลยโง่ จ๋ำได้ล่ะ ยินดีละเนาะแม่เนาะ เจ้า บุญฮักษา วันนั้น ไปทำบุญแหมใหม่เนาะ สาธุ สาธุ เจ้า หนองแต้น หนองแต้นก็กาดหนองแต้น ตุงฟ้าบดนะกะ เจริญปอน ไหว้สาตุ๊ลุง อ๋อ ป้อหนาน ป้อหนานมาละ ป้อหนานเจย ป้อหนานเจย วันนั้นน่ะ ป้อหนานเจย วันงานผ้าป่าน่ะ ตี้ปอผ่อหาตุ๊ลุง ตี้ว่าตุ๊ลุงมาสักกำ เดี๋ยวได้เฝ้าวัดอะ หลวงพ่อไปดู หลวงพ่อไปกำลุน หลวงพ่อไปกำลุนอะ เออ ตุ๊ลุงไปอะ โอ้ ก็ฝากฮ้อมไปแล้วนะกะ ตุ๊ลุงได้เฝ้าวัดอะ วันนี้ก็เหมือนกั๋นได้เฝ้าวัดอะ วันเนี้ย นะ วันนั้นเนี่ย หลวงพ่อก็ถ้าคนขับรถก็จ้าเนาะ พอดีตุ๊ปี้เอก็โทรมา ตุ๊ลุง หลวงพ่อมาได้ก้า เออ ก่ำลังลงดอยอยู่เลยเนาะ บ่กล้าผ่อหา เออ ผ่อหา เป๋นหยัง เป๋นหยัง เตื้อหน้าเตื้อปะกั๋น เออ เตื้อหน้า เนาะ มันลืมมา เออ ได้กั๋น ได้กั๋น เดี๋ยวมาจ๋นได้เด้อ เออ ครับ มันเป๋นหลายเฮานะ เออ เป๋นหลายเฮาดู โอ้ หลายเนี่ย มันก็หม่งคุณยอง จะมาจ๋นได้อะ หม่งคุณยองเตื้อหมดอะ เปื้อเตื้อหน้านี่เมื่อเนาะ ครับ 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 ขอบคุณป้ออุ้ยหนานเจยเด้อ ครับ โอ้ สาธุ สาธุ โธ่ ป้อหนานเจยก็ 90 ปี๋แล้วนะ ปุดโธ่ แข็งแรงนะ สติปัญญาดี บ่ใส่เหม่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรนะ เจ้า วันนี้ฟังอยู่ แม่อมร งานหนักล้ำไป มันทำได้ฟัง ท่าดอยขังเนาะ เจ้า เออ ตุ๊ลุงก็ฮักษาสุขภาพเด้อ นั่นกะ มันหนาวๆ ฮ้อนๆ มันก็บ่ค่อยปกติกั๋นแล้วนะ แม่นละ แม่นละ เจ้า เจ้า ปี๋ใหม่นี่ก็หื้ออายุมั่นยืนยาวอยู่กับ โอ้ ศรัทธา เหมือนกั๋นเน่อ อยากไปเมินๆ เตศน์น้ำเตศน์ธรรมหื้อฟัง อิดก็ยังอีกพ่อง เจ้า เป๋นห่วงสุขภาพเนาะ เออ เหมือนกั๋นนะ ยินดีแม่อมรหลายๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ วันนั้นก็หันอยู่นะ มาแล้วละ เจริญปอน แม่ไหว้สาเจ้าตุ๊ลุง โอ้โห อันนี้ชัยปราการ แม่สีทองนะ เจ้า โอ้ เออ ไชยปราการ หนองบัวเนาะ เจ้า หนองบัว ไชยปราการ วันนี้นะ พระบาทอุดมนะ เออ วันนี้ไปแอ่วฟังซอก้า ตี้บ้านตา วัดบ้านตาเปิ้นฉลองอ่ะ รองเจ้าคณะอำเภอยะ อ๋อ วันพูกเปิ้นจะฟังซอ เออ วันพูกอะ เออ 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 วันพูกเนาะ บ่ไปเจ้า เสียเลยไปนอนโรงพยาบาลคืนละ อ๋อ ไปนอนโฮงยาเหรอ ดีกะ เจ้า เออ อ่ะ ก็ยินดีกับแม่สีทองหลายๆ เด้อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน สาธุ เอาให้ตะอี้ก่อนเนาะ ศรัทธาเนาะ ตุ๊ลุงพักเบรก แกก็กิ๋นน้ำกิ๋นน้ำน้อยกำเดียวก่อน ฟังเพลงสักสองเพลง เพลงครูน่ะ เพลงครูตึงสองน่ะ จะเป๋นเพลงหยังก็ลองฟังผ่อเต๊อะ ศรัทธาเอ้ย วันนี้เปิ้นเป๋นวันครู ฝากเพลงนี้ไว้หื้อครูตังหลายด้วย เออ มีไหนเหรอ เดี๋ยวก่อนเด้อ เออ ไม่นี่ละ อ้าว ฟังเพลงครู แม่พิมพ์ของชาตินะ แม่นนะกะ เดี๋ยวก่อนเด้อ เออ เพลงชาติไทยดังก้อง 2 โมงเช้า ธงผืนเก่าปลิวเบาบนเสาไทย เด็กน้อยๆ ยืนตรงหน้าธงชัย ปลิวไสวเป็นสง่าป่ากันดาร ครูลำดวนใจดีเกรดสีสอง นำเด็กร้องเพลงชาติอย่างฉาดฉาน เป็นแสงเทียนส่องป่ามาช้านาน อุดมการณ์ของครูผู้อารี เป็นครูใหญ่ครูน้อยผ่านโรงเสร็จ สอนเสด็จจากประถมถึง ป.4 เงินเดือนพอยาไส้ได้ชนปี แต่บางทีต้องขอข้าวหลวงตา ตอนเพลเพลเดือน 9 ราววันพุธ ครูโดนฉุดหายไปในกลางป่า เด็กน้อยๆ คอยครูผู้เมตตา จนปีกว่าไม่เห็นหน้าครูลำดวน เป็นครูใหญ่ครูน้อยผ่านโรงเสร็จ สอนเสด็จจากประถมถึง ป.4 เงินเดือนพอยาไส้ได้ชนปี แต่บางทีต้องขอข้าวหลวงตา ตอนเพลเพลเดือน 9 ราววันพุธ ครูโดนฉุดหายไปในกลางป่า เด็กน้อยๆ คอยครูผู้เมตตา อนิจจาครูโดนฆ่ากลางป่าดอย แล้ว ศรัทธาญาติโยมตังหลาย เอา จบลงไปเนาะ ตุ๊ลุงก็พักเบรกก็โลดกิ๋นน้ำ ฉันน้ำเข้าไป เตียวไปเตียวมา ยืดเส้นยืดสาย ก็มาฟังกั๋นช่วงตี้สองต่อเนาะ สุดท้าย ฟังเพลงครูก็ม่วนได้ศรัทธานะ แม่พิมพ์ของชาติ เป๋นเพลงตี้มีคติเตื๋อนใจ๋ตวยเนาะ แล้วก็ครูลำดวน อันนี้เปิ้นเป๋นครูดอยศรัทธา เปิ้นลิขิตขีดเขียนมาก็ฟังแล้วก็ตุ้มหนาวปุเหมือนกั๋นเนาะ จิตอาสาอยู่บนดอยเนาะ ครูบนดอย ก็เป๋นอันเพลงตี้มันก่อสร้างสรรค์ เป๋นเพลงอมตะนิรันดร์กาลเหมือนกั๋นเนาะ ตี้อันเปิ้นฮ้องมานี่นะ อาจ๋ารย์วงจันทร์ ไพโรจน์นี่เนาะ อันนี้เปิ้นเป๋นคนภาคเหนือเฮานี่นะเนาะ นักร้องเนี่ยนะ แม่ครูเพลง ถ้าเป๋นแม่ครูก็แม่ครูซอ ปอครูมวยอย่างเงี้ยกะเนาะ แม่ครูปอครูตังหลายเปิ้นก็ฟังกั๋นหลาย มีแถมบทนึ่งนะ วันครู อันนี้ของพุทธิธรรมคนเดิม ผ่านชีวิตมาได้ด้วยใจสู้ เพราะคำครูสอนใจให้เหตุผล ความสำเร็จปรากฏด้วยอดทน พระคุณล้นเหลือล้ำเกินลำพัน อันนี้ก็อาจ๋ารย์เปิ้นส่งมาเนาะ แล้วก็เพลงครูลำดวนนี่แถม ศรัทธาญาติโยมเนาะ ครูลำดวนนี่ก็ฮ้องโดยอาจ๋ารย์รุ่งเพชร แหลมสิงห์นะ ก็เป๋นเพลงอมตะนะ ในนามของ เปิ้นฮ้องเพลงฝนเดือนหกดังทั่วประเทศไทย ฝนเดือนหกเนี่ย นี่ก็นักแต่งเพลงเหมือนกั๋นเนาะ ศรัทธาก็ฟังกั๋นไป โอ้ ครูเมื่อก่อนนี่ เปิ้นจบ มศ 3 ก็เป๋นครูได้แล้วนะ เนาะ เมื่อก่อนนะ เปิ้นก็ไต่เต้า บางพ่องก็ โอ้ มันเงินเดือนน้อยก็ออกกั๋นไปเอ้ยนะ ออกจากครูไปทำก๋านทำงานอื่น แต่บางคนเปิ้นอดทนเนาะ อย่างเป๋นป้อครูแม่ครูตังหลาย เป๋นครู เป๋นปูชนียบุคคล จ้วยตึงวัด จ้วยตึงบ้าน จ้วยตึงโฮงเฮียน เหมือนกับป้อครู หลายๆ ป้อครู อย่างยกตั๋วอย่างป้อครูศรีนนท์ แก้วสุขนี่กำนะ อันนี้นี่ตุ๊ลุงเริ่มมาเป๋นละอ่อนแล้วเนาะ เปิ้นก็ได้สอนเนาะ เป๋นป้อครู มีต๋ำแหน่งหลายต๋ำแหน่งตวยเนาะ อย่างเมื่อเป๋นครูนะ ยั้งจากช็อกเนาะ บ่ได้เขียนกระดาน เวลาวันหยุดวันว่างก็ เวลาเปิ้นมีงานวัดงานวาก็ไปเป๋นโฆษกตวยเองอะ เป๋นพิธีกรประชาสัมพันธ์งานขาวดำก้ำสังฆาเนี่ย โอ้ แต๊ๆ อะ ตึงต๋ำบลเลยเนาะ ป้อครูเปิ้นมาเป๋นโฆษกนี่นะ แต่ก่อนตุ๊ลุงเป๋นตุ๊ใหม่ โอ้ ฟังเปิ้นอู้ก็ม่วน งานบุญงานกุศลหยังต่างๆ ก็จ้วยเหลือเฟื่อฟายไป ก็ทุกอย่างอะเนาะ อย่างป้อครูแม่ครูเขา อย่างครูแม่ครูลาวัลย์ แม่ครูลาวัลย์ปู้นนะ ตี้เมืองจีปู้นนะ อันนั้นก็เป๋นครูภาษาไทย แต่งบทกลอนก้ำสังฆานี่ ไปแต่ง เวลาเปิ้นเสี้ยงจีวิตกั๋นไปก้านะ เปิ้นก็ไปแต่งกลอนก้าเนี่ย จีวิตของเปิ้น แล้วก็ไปเป๋นก๋ำลังจิตก๋ำลังใจ๋เอกอะ ศรัทธาเนาะ ฉะนั้นก็ป้อครูแม่ครูตังหลาย เปิ้นก็มานะบากบั่นมาตั้งแต่ตุ่นๆ เนาะ มาสบายเมื่อปลายมือเอกอะเนาะ เดี๋ยวนี้ก็เปิ้นเป๋นผู้ตี้เปิ้นยกย่องในสังคม ป้อครูแม่ครูเอกอะ ศรัทธา ถึงแม้ว่าเปิ้นจะปลดเกษียณไปแล้วก็ต๋าม เปิ้นก็ฮ้องว่าเป๋นป้อครูแม่ครูกั๋นไปนะ อันนี้ก็เฮาก็บ่ลืมกั๋น ลืมเป๋นครูเป๋นบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก่อนนี่ก็มันมีหลายอย่างเนาะ ก่อนนี่ก็ครูฟุตบอลตวย ครูฟุตบอล ฟุตบอลตี้เปิ้นเตะกั๋นนั่นนะ เป๋นครูฟุตบอล ครูฟุตบอลนี่ก็เป๋นโค้ชอะ อย่างก่อนนี่ก็ตังตุ๊ลุงเขานี่ ป้ออาจ๋ารย์ประเสริฐเนาะ ครูประเสริฐ วรรณวิจิตรนี่นะ อาจ๋ารย์เลื่อนตาเสี้ยวนี่นะ ปุโต เปิ้นเป๋นโค้ชฟุตบอลตวยเหรอ บอลก็แข่งกั๋นในต๋ำบลเนี่ย โอ้ เป๋นตี้ม่วนเนาะ ก่อนจะไปแข่งฟุตบอลก็ไปไหว้หมดเนาะ ไปไหว้เสี่ยววัดเสี่ยววาก้านี่ ปู่เล็ก ไปไหว้ตี้เก๊าลุงปี้ปู่เล็กไอ้น่ะ หื้อเปิ้นไปจ้วยไปตึ๊ดตูเฮาเนาะ นะ ไปเปิดตูบังเปิ้น โอ้ คนก็นักก็หลายเนาะ เมื่อก่อนนี่นะ ปุ้นไป ไปโฮงเฮียนป่าหกฝ่าปู้นน่ะ เปิ้นแข่งกั๋นนะ เออ มันก็ผ่านไปเป๋นยุคเป๋นรุ่น บ่าเดี่ยวนี้บ่มี อ๋อ ศรัทธาละอ่อนมันเข็มไปเข็มไป ครูก็บ่ได้สอนกั๋นแล้วนะ เพราะว่าเปิ้นก็นะ ยุบโฮงเฮียนรวมกั๋น เฮียนรวมกั๋นเนี่ยเนาะ ก็เป๋นละอ่อนเฮามันหน้อยไป อ้าว ศรัทธา เรื่องวันครูเนาะ ก็จบไป เอานี่มาว่าต๋ามกำเนาะ ขาดเวลาศรัทธา เอานี่มาว่าต๋ามกำ ก็เซาะหาหนังสืออันนั้นก็บ่ปะเตอเนาะ หนังสือนิทาน เออ แต่ก็มีแหมเรื่องนะ เดี๋ยว ฟังนิทานตี้ตั้งไว้ ลืมละ ตั้งไว้แล้วนะ เดี๋ยวฟังนิทานก่อน เรื่องเกี่ยวกับสีนะศรัทธา เดี๋ยวลองฟังเรื่องสีนะ สี สะหลีนี่ก่ะ สะหลีจับอยู่ตี้ไหนตี้ไหนนะ เดี๋ยวฟัง ลืมไปฮะ นี่ตั๋วจ่วยก่อนเนาะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงแล้วเล่านิทานกั๋นเน่อ สายไต่เปิ้นดีละ เดี๋ยวจะอ่านรายจื้ออยู่นะ อันนี้เป๋นนิทานธรรมนะโลงเน่อ ฟังแล้วไปกึ๊ดหนัก นิทานธรรม หนังสือนี่ก็เก่าแก่นักแก่เน่อ ตั้งเมื่อแต่สมัยตุ๊ลุงเกิดเด้อเขานี่นะ บ่ใจ้ก่ะ หลวงพ่อหื้อนะ บางทีนี่ก็ได้ยินต้านอาจ๋ารย์พระครูอภิวัตรเปิ้นได้เล่าไปแล้วก็มี แต่ว่ามันก็ซ้ำซ้อนพอกับปัญญาเนาะ นิทานเรื่องนี้ให้ชื่อเรื่องว่า พราหมณ์ชื่อสิริลักขณะ นี่นะ ยาวพอสมควรเหมือนกั๋นนะโลงเน่อ เอโก พราหมโณ นะ ยังมีพราหมณ์ผู้นึ่ง จื้อว่าสิริลักขณะ จื้อเปิ้นนะ อยู่ในเมืองสาวัตถี นครใหญ่ อยู่มาอยู่หั้นวันนึ่งเน่อ พราหมณ์ผู้นี้ก็มาคิดว่า เออ อนาถปิณฑิกเศรษฐีนี่ เปิ้นสุดไปกำนึ่งนะ ก็คือหมายความว่าหลักฐานสมบัติของเปิ้นลุ่มหายไปกำนึ่งนะ แต่เปิ้นไล่เตวดาฮักษาเมืองเนาะ หนีไปเนี่ย พอเตวดามาบอกหื้ออันต้านเศรษฐีนั่นก่ะ ต้านเศรษฐีเอ๋ย จะไปตานหยังล้ำเหลือ จานตุนหมดเด้อ หมดโต อันนี้ก่ะ ต้านเศรษฐีก็เลยอาราธนาไปอยู่ตี้อื่นเด้อ แต่ผลสุดท้ายเปิ้นก็มาอยู่นะ เปิ้นมาดลบันดาลเนี่ย ใผตี้ยืมหนี้ยืมสิน ปิ้นหนี้ปิ้นสินของปิณฑิกเศรษฐีเนี่ย เอามาคืนเน่อนะ เอามาคืนหมด ก๋ายเป๋นคนร่ำรวย เปิ้นยากจ๋นมาละ กลับมาเป๋นคนร่ำรวยมีลาภคืนมาเนี่ย อาศัยอยู่ เพราะอาศัยสิริ เออ สิริเน่อ อยู่ในเฮือน สิรินี่มันเป๋นหยัง ก็เดี๋ยวฟังใต้รายก๋านเน่อ สิริ เฮามีสิริเหมือนกั๋นหมดนะโลงเน่อ เฮาจะไปลักเอาสิริของต้านเศรษฐีดีกว่า นี่ พราหมณ์ผู้นี้นะ กึ๊ดไปตางบ่ดีเลยเนี่ย จะไปลักเอาสิริของต้านเศรษฐี อนาถปิณฑิกเศรษฐีเนี่ย จะไปลักเอาไป กึ๊ดได้ดังนั้นแล้ว เอ๋ย กึ๊ดได้แล้วก็ดังใจ๋ เอ๋ย กึ๊ด ปี้เก้วะเนาะ ก็ไปเลยเนี่ย ไปเถิงบ้านเศรษฐีอะโลง พราหมณ์ผู้นี้ไปเถิงบ้านเศรษฐี อนาถปิณฑิกเศรษฐี ซึ่งก็ความว่าต้านเศรษฐีเนี่ยมีความเคารพนับถือพราหมณ์ผู้นี้แล้วนะ พราหมณ์นี่เปิ้นก็เป๋นผู้นำศาสนาเหมือนกั๋นนะ ในอินเดียปู้นนะ แต่เศรษฐีนี่เปิ้นเลี้ยงไก่ไว้นะ ตั๋วนึ่ง ไก่ตั๋วนี้นี่มีสีขาว สีอย่างสังข์ว่ะนะ สีอย่างสังข์ สังข์ธาตุขาวเนาะ แต่ว่าไก่ปู้ตั๋วนี้นะ มันจะเป๋นไก่จุนเหล่าปะกอยของเก่าแหละนะ เปิ้นเลี้ยงไว้สวยงาม สิริไปตั้งอยู่ตี้หงอนไก่ตั๋วนี้ว่ะ เนี่ย สิรินะ สิรินี่ไปตั้งอยู่ตี้หงอนไก่ของไก่ปู้ขาวปู้ตั๋วนี้นะ เมื่อว่าพราหมณ์หันดังนั้นแล้ว หันว่า โอ้ ของดี คือว่าสิริเนี่ยไปอยู่ตี้หงอนไก่ หงอนไก่ตั๋วนี้นะ พราหมณ์ก็เลยมาเถิงบ้านต้านเศรษฐี ต้านเศรษฐีก็มากระตำปฏิสันถารต้อนฮับพราหมณ์ จึงพิจารณาว่า พราหมณ์ก็มาหันว่าสิรินั้นมันอยู่ตี้หงอนไก่โลนะ เปิ้นหันด้วยต๋าโล สิรินี่อยู่ตี้หงอนไก่ พราหมณ์ก็จึงขอไก่ต้านเศรษฐีว่า ดู ขอเอาดื้อๆ นะ ต้านเศรษฐีก็เปิ้นกล้าขอ เฮาก็กล้าหื้อ เอ้ยดอก จะตานไก่หื้อเน่อ อี้นะ เศรษฐีก็หื้อไก่นะ หื้อไก่ หื้อกับต้านพราหมณ์เนาะ ปรากฏว่าสิริก็ออกจากหงอนไก่ ไปอยู่ตี้ในแก้วมณี เนี่ย ไปอยู่ตี้แก้วมณีแถมเนาะ พราหมณ์ก็ยังบ่ละลดละความพยายามนะ ก็ขอแก้วมณีแถม ขอแก้วมณีกับท่านเศรษฐีแถม ท่านเศรษฐีก็หื้ออยู่น่ะ ดู หื้อแก้วมณี สิรินั้นก็ออกจากแก้วมณีแถมแล้ว ไปอยู่ตี้ใต้ตะเวท ไป เป๋นจะหื้อหัวหน้าตะเวทนี่นะ ตุ๊ลุงก็บ่ฮู้จักเหมือนกั๋นน่ะ พราหมณ์ก็ไปขอไม้ตะเวทแถม ใช่ ท่านเศรษฐีก็ตานไม้ตะเวทนี่แถมอะ ดู สิริก็ออกจากไม้ตะเวทไปแถมแล้ว ไปอยู่ตี้ไหนกำเนี่ย ไปอยู่ตี้มวยผมของนางพราหมณี ภรรยาของท่านเศรษฐีว่ะ ดู กำนี้เอาแล้ว นางนี้ก็เปิ้นมีจื้อว่าบุญญลักษณะเทวีนะ ซึ่งเป๋นศรีภรรยาของท่านเศรษฐีอนาถะ โอ้ ครั้นพราหมณ์ฮู้ว่าสิรินั้นไปอยู่ตี้มวยผมของภรรยาท่านเศรษฐีก็บ่กล้าแล้วต๋อนเนี้ยเนาะ จะกล้าขอเนาะ กล้าขอบ่อยากหื้อตึงโมนะ ก็บ่กล้าขอนะ ก็บ่อาจจะกล้าขอต่อไป แล้วก็จึงเล่าความในใจ๋หื้อท่านเศรษฐีฟังนะ โอ้ แล้วท่านพราหมณ์นั้นก็คืนของทั้งปวงตี้เศรษฐีตานนั่นน่ะ ว่าไก่ก้า ว่าหยังต่างๆ น่ะ คืนหื้ออันท่านเศรษฐีหมด พราหมณ์ก็ลาท่านเศรษฐีกลับไปบ้านนะกาละนั้น นี่ อันนี้ท่านพราหมณ์เนาะ แล้วก็จะอู้เรื่องสิริเนาะ อันนี้มันมีความเป๋นมาอย่างใดนะ ถามว่าสิรินั้นได้แก่หยัง นี่ แก่ว่าเนาะ แก่ว่า พระพุทธเจ้าของเฮาได้ตรัสในสังยุตตนิกายว่า สิริย่อมเป๋นตี้อยู่แห่งสมบัติ นี่ คือประสงค์สิริยศ พระอรรถกถาท่านบอกว่า ท่านว่าสิริยศบังเกิดแล้ว สมบัติก็จะไหลมาเทมาว่ะ คันสิริยศนั้นเกิดขึ้นแล้วนะ สมบัติพัสถานต่างๆ ก็จะไหลมาเทมาดังมหาคงคาว่ะ ดังมหาคงคาอันใหญ่ไหลมาบ่เหือดบ่ขาด สิริเกิดด้วยอำนาจบุญกุศลเนาะ นี่ หลงใค่ได้สิริ ทำบุญไปติ๊กๆ สิรินั้นเรียกว่าบุญ ปุญญสัมปทา นี่ ปุญญสัมปทาถึงพร้อมด้วยบุญ นี่ จะอยู่สำหรับคนตี้มีบุญน่ะ สิรินะ เกิดด้วยบุญดังนี้ นี่ ถ้าว่าผู้ใดตี้ว่ามีบุญ สิริก็จะเกิดคือหั้นตลอด สิรินั่นก็คือความศักดิ์สิทธิ์อย่างนึ่งนะ เหมือนกับครูบาเจ้าศรีวิชัย เปิ้นกั๋นเปิ้นแกล้งจาใดก็ต๋ามนะ เปิ้นก็บ่ตุ๊กข์บ่ฮ้อนหยัง เพราะว่าเปิ้นมีสิริบุญญาราศีเปิ้นตั้งอยู่ ต่อจากนั้นเนี่ย พระพุทธองค์จึงตรัสว่า ปุพเพจะกตปุญญาตา บุญตังหลายเนี่ยนะ บุคคลตังหลาย บุคคลใดก็ต๋ามเนาะ แต่จาติก่อนเนี่ยได้ก่อสร้างก๋านบุญก๋านกุศลมา จัดว่าเป๋นมงคลอันผาเสริฐ เป๋นบ่อเกิดแห่งสมบัติตังสามเนาะ คือมนุษย์สมบัติ สวรรค์สมบัติ และก็นิพพานสมบัติ สมบัติเป๋นต้น บุคคลตี้บ่มีบุญนะ บุคคลใดตี้บ่มีบุญกุศลตี้ตนบ่ได้ทำมาเนี่ย ถึงจะเป๋นเจ้าพญามหากษัตริย์ก็ฮักษาสิรินี่บ่ได้นะ คงสัตว์ สิริเนี่ย คงสัตว์ไปอยู่ตี้ ไปสู่ท่านตี้มีบุญนัก องค์สมเด็จพระสัมมาสัมพุทธเจ้า หรือว่าสมเด็จพระผู้มีพระภาคเจ้าเปิ้นตรัสว่า บุญกุศลย่อมนำมานะ ย่อมนำมาซึ่งความสุขแก่บุคคลตังหลายตี้ได้สั่งสมซึ่งบุญ แล้วก็คนตี้บ่มีบุญกุศลอันใดสะสมแล้ว ก็จะปรารถนาลาภและยศ สิ่งตี้ปรารถนาบ่ได้ เหมือนกับนิทานตี้เล่าไป เหมือนพราหมณ์เนี่ย บุญกุศลน่ะ บุญบ่เถิงแก้วมณี บุญบ่เถิงสิรินะ แม้ว่าเปิ้นเอาหื้อ เอาขออันใดเปิ้นก็หื้อหมดอะ แต่สิริก็คืนปิ๊กมาตี้เจ้าเก่าอยู่เอี้ยนะ เพราะว่าพราหมณ์เปิ้นบุญบ่เถิงตี้ได้เถิงสิริ ต้องสั่งสมบุญไว้นักๆ เนาะ ดังนั้นเนี่ย นี่ อันพระพุทธเจ้าเปิ้นได้ตรัสเตสนาแก่อนาถปิณฑิกเศรษฐี อันดูก่อนคหบดี คฤหบดี คุณตังหลายเนี่ยตี้บ่มีบุญกุศลนั่นนะ แม้สิริความเจริญมาเถิงตี้ตนแล้วก็ฮักษาไว้บ่ได้เน่อ แม้ว่าอันจะอยู่ตวยเฮาได้มื้อน่ะนะ ย่อมจะสัตย์ไปอยู่ตี้ต้านตี้มีบุญดังนี้นะ จบลงไปซะนะ อันนี้อู้เถิงเรื่องสิรินะ นิทานเรื่องนี้ให้ท้องเรื่องว่า พราหมณ์ชื่อสิริลักษณะ นี่ ตี้ว่าพราหมณ์นี่เปิ้นบ่มีบุญเก่าตี้จะได้ครองสิริต่างๆ เอา จบลงไปศรัทธา สิริคือสี สิริอยู่ตี้คนตี้เปิ้นมีสง่าราศีจ๊ะ ตี้มีบุญเนาะ ใผได้สั่งสมบุญไว้ ก็จะได้สิริราศีนะก้าเนาะ ก็จบลงไปเน่อศรัทธาเนาะ อ้าว ก่อนตี้จะอันอู้เรื่องข่าวสารงานบุญก็เอานี่มาไว้หน่อยนึ่งก่อนเน่อศรัทธาเน่อ นี่มาไว้หน่อยนึ่งก่อน ชีวิตกึ๊ดหื้อเป๋นหกก๋องนะ ชีวิตคิดเป๋นหกก๋อง คนเฮานี่เกิดมาเนาะ แปลว่า นึ่ง ก๋องดิน เกิดมาในก๋องดิน สอง ทำงานอยู่บนก๋องงาน สาม แล้วก็ก๋องเงิน ทำงานก็ได้เงินเนี่ยเนาะ ก๋องเงินก๋องงาน ผลสุดท้ายศรัทธานะ ก็คือเข้าไปสู่ก๋องฟ้อน ต่อไปก็สู่ก๋องไฟข้อตี้ห้า แล้วก็ข้อตี้หก ก๋องกระดูก โอ้ อันนี้มันแน่นอนสักอย่าง อันนี้เป๋นข้อคิดเน่อ อาจ๋ารย์เปิ้นส่งมานะ อันนี้ทำกำในกำมวลกำหลิ้นเน่อศรัทธาเน่อ ไปกึ๊ดหนัก อาจ๋ารย์นิพนธ์เปิ้นเขียนมา กำมวลกำงานเน่อ คติธรรมความโก๋ คนเฮามันโก๋หยังศรัทธา โก๋หยังต่างๆ สัตว์สิ่งหิ่งห้อยก็โก๋เหมือนกั๋นนะ นะ อย่างจ๊างยังโก๋ขออะเนาะ งัวควายก็โก๋ไม้แส้ เนี่ย โก๋เจิกล่ามไว้ มันได้ไปไหนแล้ว โก๋เหมือนกั๋นหมด อย่างอันนี้หยัง หญ้านี่โก๋เจ๊กว่ะ เนี่ย คติธรรมความกลัว หญ้านี่โก๋เจ๊ก เจ๊กนี่มันผลิตมาตี้เดียว กำมอกโซนก้าเนี่ย มันเผาเถิงหากว่ะ แป๋งอันยาฆ่าแมลงอะนะ หญ้านี่โก๋เจ๊กว่านึ่งนะ ข้อตี้สอง เหล็กนี่โก๋ฝรั่ง ฝรั่งนี่แป๋งได้หมดอะศรัทธา แป๋งยานอวกาศขึ้นไปโลกพระจันทร์มันก็เหล็กตังนั้นนะ เฮือบินดูนะ โอ้ เฮือบินลำจัดใหญ่ก็ยังแป๋งได้ เหล็กนี่นะโก๋ฝรั่ง สตางค์นะ อันนี้ข้อตี้สาม สตางค์นี่โก๋คนไทย คนไทยนี่จ่ายเงินดีนะศรัทธาญาติโยมเนาะ จะไปจ่ายเงินอวยเน่อ เข้าของเงินคำ บ่าเดี่ยวนี้หายเข็มเน่อศรัทธา บัญญะบัญญังไว้พ่อง จะกิ๋นจะตานหยังนะ เปิ้นกิ๋นเฮากิ๋น เปิ้นตานเฮาตาน จะเอาเปิ้นเป๋นตั๋วอย่างก็บ่ได้ เปิ้นมั่งเปิ้นมี จะเฮียนเปิ้นก็บ่ได้ สุมาเต๊อะ เปิ้นว่าจ๊างขี้ จะไปขี้ต๋ามจ๊างเนาะ เฮามีหน่อยก็ตานไปต๋ามบ่าต๋ามแฮงนั่นเนาะ บ่ต้องไปนักไปหนานะ ขึ้นจื้อว่าตานเนาะ ได้บุญหมดอะ พ่องก็ตานเอาเปรียบเอาฤทธิ์ก็มีนะ เนาะ แต่ว่าหมู่เฮาตังหลายนี่ก็ตานไปพอสมควรอะ อย่างเฮาสำบายศรัทธา คนเฒ่าคนแก่นี่ก็ผ่อลูกผ่อหลานผ่อเน่อ ซำเตอก็ได้เบี้ยยังชีพมาก็ปะโต้ไปหม่อมแจ่ตานไปหมดอะ เอาไว้กับเนื้อกับตั๋วพ่อง จ่ายมื้อซื้อกิ๋นพ่อง ไว้ซื้อยุกซื้อยาพ่องอะกะนะ ใจ๋มอกปอหื้อปอดี กิ๋นกิ๋นตานตานไปศรัทธา สตางค์นี่โก๋คนไทย กิ๋นง่ายจ่ายโอยอี้นะเนาะ ก็ฮักษาเงินคำไว้ เงินคำมันหายเข็มบ่าเดี่ยวเนี่ยศรัทธา ข้อตี้สี่ จังไรนี่โก๋พระ เสน่ห์จังไรนี่โก๋พระเนาะ อันคนเปิ้นมาถามตุ๊ลุง ตุ๊ลุงก็อยู่นี่ได้ 70,000 ก็บ่หันสักเตื้อ มีคนเปิ้นมาถาม เปิ้นมากลางวันได้นะ นุ่งสูทขาวอะ อยู่ตี้อันตังหลายถาดปู้นนะ เป๋นป้อจายนี่ เป๋นนุ่งสูทขาวน่ะ แล้วก็เปิ้นจะไปถาม ถามหยังฮู้เนาะ เดี๋ยวหายแซบอะ นั่น มาถาม เอา คนเฒ่าป้อจายเปิ้นปฏิบัติธรรมนี่มี ตุ๊ลุง บ่มีใผ จื้อดีแล้วก็ เจ้าตี้กะเนาะ ศรัทธาญาติโยม ตุ๊ลุงอยู่นี่ 70,000 ก็บ่หันหยังสักเตื้อ ก็สอดวัดนะ สักเตื้อก็หมาเห่าก็เอาโกมบีบสอดไปอะกะ มีหยังอะ เถิงไหนอะ จังไรนี่โก๋ผะเน่อ ศรัทธา เสนียดจังไรตังหลายนะ ตี้กึ๊ดตี้จาเอา นิมนต์ตุ๊เข้าไป ไปสวดไปถอนหยังต่างๆ นะ ไปแต่เตสลาป่าแฮว เอา ตุ๊ลุงเขาสวดถอนสุนาตุเม ภันเต กั๋นจบแล้ว ยืนมวยอยู่ตุ๊ลุงแล้วนี่ เอา ตุ๊ลุงจัดก๋านต๋ามแผน เฮาลงมือก่อนนี่ เฮาหันแต่น้อยมาก็อั้นแต่เน่อ แล้วพอจะเตโหเตสลาหยังก็ต๋ามเนี่ย เปิ้นตึงยืนมวยหื้อครูบาแล้วเนาะ ครูบาไหก่อนแล้วนี่ ก็นั้นเขาบ่เอาละ เขาบ่ต๋ามอะ ครูบาลุก่อนแล้วเนาะ ครูบาเอาค้อนเอามวยใส่แล้ว เอามาเถิงหอเถิงเฮานี่ก็อั้นกะ เขาก็เยียะอั้นน่ะนี่ ยืนมวยแง้มหื้อแล้วนี่ จัดก๋าน โบ๊ะ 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 กำว่าผีมันเอาเริงนี่ ตุ๊ลุงเขาเนี่ยนะ จ๋ำเลยตี้นึ่งนะ มันจะเอาเริงอะ จังไรโก๋ผะ และข้อตี้ห้า มานะโก๋มอน เอ๊ะ หยังฮะมอนเนี่ยฮะ สุดท้าย เอา ข้อนี้โก๋ผู้หญิงว่ะ แน่ ข้อนี้โก๋ผู้หญิง อันนี้เป๋นกำมวลกำงานเนี่ยของอาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเนี่ย อันนี้มาต๋ามหลังเขาแล้ว ของอาจ๋ารย์นิพนธ์นะเหมาะนะ อาจ๋ารย์นิพนธ์เนี่ยเปิ้นก็เฮียน มจร นะ ศรัทธา เป๋นพระบัณฑิตเนาะ จบแล้วก้า จบปริญญาแล้วก้า อาจ๋ารย์นิพนธ์เนาะ กำบ่าเก่าเกยได้ยินกู้เตื้อนะ อาจ๋ารย์เปิ้นเขียนมาว่า เมื่อมดงาม ฮู้จักมดงาม มักมันหมูอะ มดงามนี่ ศรัทธาญาติโยม ใผเนี่ย ตุ๊ลุงเนี่ย เปิ้นว่าน่ะ มันบ่ยากหยัง คนบ้านก้า ยากำจัดมดงาม บ่มีหยังอันนี้ บอกลายให้วิญญาณ ขูนเป้า เอาโกงเป้า เอ๊ะ มันก็มาตอมนะ ขูนเป้านะ มันมาตอมนะ มดงามนี่มักมันหมู ศัตรูนี่มักใส่โต้ษเนอะ มักปิ้นโต้ษนะ ไปไหนก็ต๋ามเต๊อะลุง จะไปสร้างศัตรูเนอะ จะไปอวดแป้อวดนั้นเปิ้น ไปอวดฮักเปิ้น ป่อยเปิ้น ไปลุอำนาจเปิ้น เปิ้นประเพณีเปิ้นอย่างนั้นน่ะ ประเพณีเปิ้นอย่างนั้น ไปลุประเพณีเปิ้นนี่นะ คนขี้โขดนี่มักเสียของเนาะ เข้าของหยังอยู่ใก้มือมันขว้างหมดอะ บ่มีน้ำตุ่น น้ำตุ่นปากกุดอะเนอะ คนมักโขดนี่เสียของ แต่หยังมันขว้างไปหมดหรอก คนจองหองนี่มักบ่มีเปิ้น หลายอยู่เหมือนกั๋น หลายอยู่เหมือนกั๋น ตำแตนจบกะเนาะ เดี๋ยวเอาได้อีกก่อน ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญให้ก่อนเนอะ ศรัทธานะ ข่าวสารงานบุญก็มี วานี้ขอสุมาเด้อเนอะ งานทำบุญตี้วัดฝายหิน ตุ๊ลุงบ่ได้ไปสักกำ ก็บ่เป๋นสังอะเนาะ ทำบุญย้อนหลังก็ได้ ก็วานี้ คณะธรรมะคลายเครียดเนาะ ของโยมพิสมัยเขาเนี่ย แต่กับทีมงานเปิ้นไปตานกั๋น ดูเหมือนได้เงินอยู่ 68,000 กั๋นนะ 60,000 ป๋าย ถ้าได้เถิงเจ็ดอยู่ก้า ท่านมหาเปิ้นว่านะ กั๋นตุ๊ลุงไป ถ้าเถิง 70,000 60,000 ป๋ายเนาะ 68,000 แล้วนี่ เถิง 70,000 อยู่เนอะ ต้องขออนุโมทนาด้วยเนอะ อันนี้ก็ตังคณะศรัทธาทีมธรรมะคลายเครียดกั๋นเนาะ เปิ้นก็ทำกู้ปี๋กู้ปี๋ แล้วก็ต๋อนบ่ายมาเปิ้นก็เป๊กตุ๊ตวย ตุ๊ลุงก็บ่ได้ไปสักกำ ก็ก้อยทำบุญย้อนหลังอะ สามเณรตะวันนี่ก็ โอ้ คลุกคลีกั๋นกะ เวลาโทรศัพท์ตุ๊ลุงเดี๋ยวก็เปิ้นแป๋งหื้อเนาะ เดี๋ยวนี้เปิ้นเป๋นตุ๊เจ้าแล้วเนอะ เป๋นสาตุ๊เจ้าละ สาตุ๊เจ้าตะวัน เปิ้นเป๊กว่าละ ก็เป๋นตุ๊เจ้ากั๋นไป ก็บ่ได้ไปสักกำนะ อย่างว่านะ ตุ๊ลุงมันบ่มีรถ บ่เป๋นหยังเนาะ ก็ปะกั๋นเตื้อหน้าก็ก้อยทำบุญย้อนหลัง วันตี้ 19 ศรัทธาญาติโยม 19 มกรานี่ 66 นี่นะ ตางวัดเหล่าป่าตาดนี่เปิ้นจะแห่พระเจ้าตอกสารเนอะ ปุโตครั้งยิ่งใหญ่เนอะ ศรัทธาเนอะ ปี้น้องตางแม่แจ่มนะ วัดเหล่าป่าตาดนี่ ปากั๋นไปเป๋นแก๋นเป๋นลำเนอะ พระเจ้าตอกสารนี่ตุ๊ลุงก็ไปหันนะ ตี้วัดบ้านใหม่กระหม่อมทองนี่นะ อันนี้ตุ๊ปี้ธรรมเปิ้นสารนะ โอ้ พระเจ้านอนเนอะ งามแล้วปุโต ปี๋หน้าดูเหมือนจะมีปอยโหลงนะ วัด ว่าบ้านใหม่กระหม่อมทองเนี่ย ก็เปิ้นจะมีก๋านแห่เน่อ แห่พระเจ้าตอกสานวันตี้ 19 มกราเน่อ ตี้วัดเหล่าป่าตาล อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร พระอาจารย์เบิ้มนะ พร้อมด้วยคณะศรัทธาเนาะ แล้วก็แถมงานนึ่ง 19 เหมือนกั๋น งานมันแตดกั๋นนะ ก็งานพระราชทานเพลิงศพครูบาพันธ์ พรหมเสโน หรือว่าพระครูพินิจสารธรรม อดีตเจ้าอาวาสวัดพระบาทห้วยต้ม อำเภอลี้ปู้นนะ ครูบาพันธ์นี่ก็อายุเป๋น 90 ปี๋ปู้นนะเนาะ ศรัทธาเนาะ เป๋นลูกศิษย์ของครูบาเจ้าวงศ์ แต่ว่าวันซืนนี่ครูบาเจ้าบุญจุมเปิ้นไปไหว้ศพเน่อ เปิ้นไปทำบุญนะ โอ้ ครูบาเจ้าบุญจุมเปิ้นไป โอ้ คนศรัทธาหลาย ลูบหลามต๋ามตวยกั๋น ครูบาอาจ๋ารย์พระสงฆ์เหลืองหาดเหลืองหามครูบา ต้อนฮับ ถวายก๋านต้อนฮับครูบาเจ้าบุญจุมนะ เปิ้นไปไหว้ศพ ไปทำบุญตี้ครูบาพันธ์ปู้นเนาะ ก็วันตี้ 19 อีกอะเนาะ งานพระราชทานเพลิงศพของครูบาพันธ์ ครูบาต้านพระครูพินิจสารธรรม อดีตเจ้าวัดวัดพระพุทธบาทห้วยต้ม อำเภอลี้ปู้นนะ เนี่ย เอา ต่อไป ในงานแหมกำนึ่งก็วันตี้ 21 วันตี้ 16 เถิง 21 เนาะ ศรัทธา ก็เริ่มวันนี้แล้วนะ เปิ้นจะเข้ากรรมตี้ปู๊น ข่วงแก้วอารามตังสาม ตี้วัดแม่ฮ่องไคร้นะ แม่ฮ่องไคร้ อำเภอดอยสะเก็ดปู้นนะ ในเมตตาธรรมพระครูชลทานพิทักษ์ ก็เปิ้นจะเข้าตี้ข่วงแก้วอารามตังสามในวัดหั้นนะ เริ่มวันนี้เนาะ 16 เถิง 21 นะ มกรา ยามมื้อเจ๊าก็ไปซ่าเข้ากรรม มื้อคืนก็ไปฟังธรรมกั๋นเน่อหลวงเน่อ ตี้วัดแม่ฮ่องไคร้ แล้วก็วันนี้เหมือนกั๋น พูกกั๋นเนาะ 17 เถิง 22 มกรา เปิ้นจะเข้ากรรมตี้สำนักสงฆ์ธรรมวัฒน์วิมลมังคลาราม สำนักสงฆ์ธรรมวัฒน์วิมลมังคลาราม ตำบลนครเจดีย์ อำเภอป่าซางเนาะ ก็ฮิมสระน้ำหั้นนะ ฮิมสระน้ำ สระน้ำใหญ่ตี้หนองสมณะเนาะ ตุ๊ปี้สิทธิ์เขา แล้วก็ปอหลวงการุณแก้วเซ็ง ปอหลวงวงเขานี่นะ เปิ้นจะเข้ากรรมตี้หั้น ในเมตตาธรรมอาจารย์พระครูวิรุณสุตตการ เจ้าคณะตำบลเนาะ ไปเป๋นเก๊าเป๋นกั๋นตี้หั้นนะ ตุ๊ลุงก็จะไปเหมือนกั๋นนะ 17 เถิง 22 เนาะ เต่าเจ๊านี่ก็ ปอหนานปัน ปอหนานปันนี่ก็เป๋นอดีตปอจ๋ารย์น่ะเนาะ โอ้ เปิ้นก็เป๋นโฆษกนะ เปิ้นก็โทรมานะ ขอบคุณปอหนานปันเนาะ ปอหนานปันจากหนองสมณะ ปออาจ๋ารย์ 17 เถิง 22 เนาะ ตี้วัดธรรมวัฒน์วิมลมังคลาราม แล้วก็เดือนหน้านี่ก็มีปอยหลวงเนาะ 11 12 13 ปอยหลวงตี้วัดเหล่าดู่เนาะ ปอยหลวงอุโบสถวัดเหล่าดู่ ซึ่งเปิ้นก็จะมีงานปอยหลวงอุโบสถ แล้วก็เสนาสนะต่างๆ ตวยนะ ตี้วัดเหล่าดู่เนาะ แล้วก็วันตี้ 18 อันนี้กุมภาปู้นเนาะ ฉลองปู้น หอธรรมหอไตร ตี้วัดดอนหลวง ดอนหลวงก็ตำบลแม่แลงอะเนาะ อำเภอป่าซางหั้นเนาะ ก็ไปกิ๋นไปตานกั๋นเนาะ นี่ก็เป๋นข่าวสารงานบุญเนาะตี้เข้ามา แล้วก็มีตำหลายหลายตี้ งานปอยหลวงก็จะมีหลายตี้เนาะ ปี๋นี้นะ บ่ว่าจะเป๋นสายตังเฮานี่ก็ดี พดไปตังสันป่าตอง ดูเหมือนจะมีวัดตุ่นแหนหลวงนะ แล้วก็ตังวัดตุงท่อก้านี่ วัดหลังถ้ำ ตุงท่อนี่อยู่ในเขตอำเภอดอยหล่อเฮาเนี่ยนะ วัดหลังถ้ำ ก็ตี้อำเภอดอยหล่อเนี่ย วัดเหล่าเป่าก็วัดอำเภอดอยหล่อเนี่ย โอ้ เหล่าเป่า ตังนั้น อำเภอดอยหล่อนี่หลายวัดเนาะ ตี้เปิ้นจะมีปอยหลวงนี่นะ ฉะนั้นก็เวลาเปิ้นกิ๋นตานปอยหลวงตี้ไหนก็ไปซะนะ ปอยหลวงเดี๋ยวมันจะอุกเยะนา อย่าไปฮอมครัวกั๋นต๋ามธรรมดาเนี่ยเนาะ นะ ก๋านเลี้ยงก๋านดูก็เอามาปอสมควรเนี่ยนะ ก็บ่ใจ้หนักหนาปาปาน กิ๋นกั๋นตานกั๋นไปซะนะ เดี๋ยวนี้เปิ้นก็เปิดล็อก เฮาก็จะไปไหนก็จะไปประมาทเหมือนกั๋นเนาะ ซะนะ ไปตี้คนชุมคนหลังเนี่ย ก็เฮาก็ใส่แมสเด้ จะไปประมาทเนาะ ในก๋านไปกิ๋นไปตานต่างๆ ตวย แต่เจ๊านี่ก็ศรัทธา แต่เจ๊านี้ก็หลวงพ่อกฤษนะ หลวงพ่อกฤษนี่ปางโม่ พุทธอุทยานปางโม่ หลวงพ่อกฤษนี่เปิ้นฟังกู้รายก๋านนะ ฟังสาธุเจ้าเนี่ย โอ้ย ก็ใค่หันองค์เปิ้นเหมือนกั๋นนะ หันต๋นหันโตเปิ้นเหมือนกั๋นเน่อ ไปต๋ามเมืองฝางอย่าไปแหว่กั๋นหรอก ตี้ปางโม่นะ ก็เปิ้นก็โทรมาเป๋นสายแรก แล้วก็น้องเบล น้องเบลนี่เปิ้นก็หมอนัดพูกเนี่ย น้องเบล ไปเน่อ กั๋นหมอนัดนะ ละอันอื่นหมดอะ ต้องไปไหนเต๊อะ เอาไปหาหมอก่อน ไปเจ๊าไว้หน่อยนึ่งนะ คนนัก วันนั้นขนาดตุ๊ลุงไปจัดเจ๊าแต๊ๆ นะ วันนั้นน่ะ หมอนัดน่ะ ก็ยังบ่โต้ ปี้น้องตังพม่านักขนาดอะ โอ้ เปิ้นมานี่เปิ้นฮับ 50 แล้วเนาะ หมอ ตี้บ่ได้ฮับบัตร บ่ได้บัตรคิวนะ พูกก็มาใหม่เน่อ เปิ้นเอาหื้อปิ๊กว่า โอ้ คนหลายซะนะ ก๋านไปโฮงยาเนี่ยต้องไปทำใจ๋นะลุงเน่อ คนมานักมาหลายต้องทำใจ๋ ฟังแป๋งใจ๋ดีๆ นะ เฮาต้องกอยแป๋งใจ๋ดีๆ มันคนนักคนหลาย เปิ้นก็ถ่า เฮาก็ถ่า ก็มีน้องเบล แล้วก็มีแม่ทิมบ้านป่าแดดโตย แม่ปานีนี่สันป่าตอง หนองแฝกนี่ก็ย่ำฮู้เต๊อะนะ กาว่าหนองแต้นนี่ แม่นเลยอะ แม่ปานี แม่ปานีสันป่าตอง ปู๊นเปิ้นอยู่อันแต้น หนองแต้น หรือว่าปู๊นอยู่ใก้ๆ กับอันตุงฟ้าบดอะเนาะ กาดโง่นะเนาะ ป้อหนานเจย ป้อหนานเจยนี่ก็ โอ้ ป้อหลวงนี่เปิ้นก็ 90 ปี๋ป๋ายแล้วเน่อ อนุสรณ์สถานสี่ครูบา เป๋นจ๋านเวรตานหยังได้หมดอะนะ ฮ้องขวัญก้า ฮ้องขวัญนาคหยังนี่ได้หมดอะ ป้อหนานเจยนี่ แล้วก็แม่อมรทาดอยขัง อันนี้ก็ปุถุดึกดำบรรพ์ได้มารุ่นแรกแล้วเน่อ แม่อมรนี่นะ ก็ตึงหันเปิ้นแล้ว เปิ้นก็ไปกิ๋นไปตานตวยตุ๊ปีเปิ้น วัดเปิ้นน่ะ ทาดอยขังก็ ตุ๊ปีเปิ้นก็มีหลิ้นวอสองวอแปด จันตุรงค์เขาเนี่ยนะ วอหากั๋นน่ะ แล้วก็แม่ศรีธร หนองบัวชัยปราการ แม่ศรีธรนี่ก็โทรไปกู้ตี้อะนะ กู้ตุ๊นกู้องค์ ฟังกู้ตุ๊นกู้องค์อะนะ ก็โทรว่าชัดเจนดีกะ หนองบัวชัยปราการ ตี้วัดบ้านตาก้า ต้านพระครูเขาเปิ้นบอกคืนแล้วนะ เปิ้นจะลองก๋านตั้งรองเจ้าคณะอำเภอชัยปราการ วัดบ้านท่าเนาะ บ้านตาก็มีสถานีของโยมดารุณีเหมือนกั๋นนะ บ้านท่าเรดิโออะเนาะ แต่เปิ้นก็ฟังกั๋นไปตางปู๊นอะ ฟังกั๋นดอ ตี้อันพระบาทอุดมมันชัดเจนดีวะนะ ก็ฟังกั๋นไป สัตว์ไหนก็ฟังหั้นเนาะ ศรัทธาเนาะ เอาละเน่อ ศรัทธา ตุ๊ลุงก็จะว่าไปก็มีหยังว่า ตี้เข้ามาใหม่นี่ก็มีต้านพระมหาสมชาติ ชาตะปัญโญ ต่วน ปินตาเปี้ย โยมนวลนิชวชาติ แม่เดือนเพ็ญ ทิมหว่าง เอ๊ะกะนะ อันนี้ก็เปิ้นมากำลุนนี่เนาะ ตี้เปิ้นต๋ายมาตังลุนเนี่ย เอาละ ต๋อนนี้ตุ๊ลุงก็จะเปิดสายรอบตี้สองแล้วเน่อ พระหลวงพ่อกฤษ ต้องโทรมา 651 เจริญปอน นมัสการเจ้า อันนี้หลังกาดแม่สาวเนาะ เจ้า โอ้ ไปจะหาได้ 9 วัน ไปนอนไปแม่ มันหนาว นั่นน่ะ หนาวขนาดอะ เดี๋ยวว่าเจ็บปวดอะ อันนี้ปิ๊กมาตะวานี่ โอ้ ไปกี่วัน ไป 9 วัน โอ้ ดีเติมได้ยินโทรมาสักเตื้อนะ เจ้า ก็ว่างแล้ว อันตุ๊ลุงก็ไปเข้ากรรมเหรอ แม่นน่ะ แม่นน่ะ ตุ๊ลุงไปเข้ากรรมนะกะ อ่ะกะ อันเปิดดูอันตุ๊มุกตี้ปอดจะหายปู๊นนะ ตุ๊ลุงมาแล้วลูก ตุ๊ลุงน้ำจางด้วย เปิ้นไปตี้ไหนตี้ไหนนะ บ่ฮู้เลยอะ เจ้า อยู่ตางปู๊นนี่มันได้ยินเลยเนาะ มันได้ยินวิทยุเจ้า อ๋อ เปิ้นบ่ได้อันเกาะไปเนาะ เจ้า สถานีแม่จันหาเปิ้นบ่เกาะไปอะ เอาดูในโทรศัพท์อย่างเดียว กู้ต๋นกู้องค์ก็ วันนี้ฟังธรรมม่วนจ้ะ หายใจ๋ยงแซดยงแซด ทะนุถนอมร่างกายพ่องเน่อ ตุ๊ลุง เจ้า ขอบคุณแม่จันสมเนาะ เจ้า อันนี้ ก็เติงหากู้ต๋นกู้องค์อะเจ้า โอ้ ได้กะ เจ้า นมัสก๋านนะเจ้า สาธุ สวัสดีปี๋ใหม่เจ้า เออ ได้กะ ได้กะ แม่จันสม มณีจักรเน่อ หลังกาดแม่สาว เปิ้นก็โทรมาเป๋นก๋ำลังใจ๋ สวัสดีปี๋ใหม่ตวย เจริญปอน เจ้า ไหว้สาเจ้าต้านนาน โยมแม่ฟังอยู่เน่อ แม่จันศรีเนาะ สุขา เจ้า เออ แจ่งหัวลินเนาะ หนาวก็ต้านนั้น หนาวก็ วันนี้ยังแควนฮะ ว่านี่เน็ตพองเน่อ แต่เจ๊าหนาวกั๋น แต่เจ๊านี่หนาว มันหนาวยามเจ๊านะ เออ เจ้า มันหนาวยามเจ๊า เออ วันพูกวันฮือจะหนาวกว่านี้เน่อ เออ เขาว่านะ วันตี้ 18 เนี่ยจะเน็ตพองนี่นะ เขาว่านะ เจ้า ก็มันหนาวก็มัน เป๋นก๋ำลังใจ๋หื้อเน่อ เจริญปอน สาธุ สาธุ เจ้า ไหว้สาเจ้า เมืองฝางมาเอา มาแล้ว แม่อายมาแล้ว ชัยปราการมาแล้วเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ ชัยปราการ มาแล้วเจ้า แม่เสาวลักษณ์ เจ้า ฟังอยู่นะเจ้าตุ๊ลุง เออ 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 ดีกะ ดีกะ เจ้า เจ้า ไหว้สานะเจ้า เออ ชัยปราการ เจริญปอนเน่อ ชัยปราการมาสองสายแล้ว เจริญปอน เอาเข้าไป อ๋อ หลวงพ่อกฤษรอบสองเนาะ เอารอบสองได้ ต่ออยู่ให้หน่อยหนึ่ง ครับ คืนนี้เย็นนะอาจารย์เนาะ ฮะ เขาเห็นเขาว่า 18 หรือ 19 น่ะ เออ น่ะ มันจะหนาวนะ 18 19 เนี่ย จะหนาว อาจารย์พระครูพิวัฒน์ท่านว่า เพราะว่า เมื่อวานโน้น เมื่อวานเนี่ย มันหนาวเนี่ยเข้ากำ หนาวไหม มัน ถ้าหนาวเนี่ยมันเข้ากำมันเปิงดีอะ เพราะว่าถ้าไม่หนาวเนี่ยมันเข้ากำมันไม่เปิงอะ เออ มันเปิง ไม่เปิง เปิงนี่หมายถึงอะไร มันอุ่นเนี่ย นั่นแหละ แล้วนอนตู่ฟางเนี่ยมันอุ่นดี อ๋อ อยู่ใน ตอนนี้ก่อนอาจารย์ครับ เจริญพร เออ ไหว้สาครับ สาธุ ตุ๊ลุงก็กังเมื่อนะ เออ เออ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่คำปันหายไปเมินนี่ เจ้า เออ ไม่ต้องฟังตลอดนะนะ เหล่าเซนปิ้ง เหล่าเซนปิ้งมาแล้ว เข้ากำ เข้ากำ แม่ก็ฟังก็ถ่ายทอดนะ อ๋อ แต่กะ แต่กะ เข้ากำก็มอบหมายหื้อต้านมหาสมชาติเอาติ๋มตี๋อะกะ เปิ้นเป๋นอันโฆษก โฆษกหนุ่มไฟแรง หนุ่มไฟแรงแซงหน้า สวัสดีปีใหม่นะตุ๊ลุงเนาะ เจ้า แต่กะ แฮปปี้นิวเยียร์เนาะ สวัสดีปีใหม่แม่คำปันด้วยเนาะ อยู่ดีมีสุขเนาะ แข็งแรง แข็งแรงเนาะ เจ้า สาธุ สาธุ สุขภาพสมบูรณ์แข็งแรง แข็งแรง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ฟังเจ้า แม่สายทองด้า เจ้า โอ้ หนาวขนาดเลยเจ้าเนาะเนี่ย แม่สายทองห้วยกานเนาะ เจ้า เป๋นตี้น้องห้วยกานเลยอะ ฟังทุกต๋นทุกองค์นี่ พระบาทก็ออกก้ำว่าได้ ออกจ้ะ ได้ยินไปฮ้องเพลงนะ เนี่ย เพลงมีเมื่อไหร่ เออ วันเสาร์วันติ๊ด เออ ออกเสาร์ติ๊ดสองวันไปจ้ะ เออ ยินดีแม่สายทองหลายๆ เนาะ เจ้า แม่ขันแก้วอยู่บนขอมา อยู่ห้วยน้ำเย็นบุญ เจ้า ห้วยน้ำเย็นดีเนาะ เจ้า เจริญปอน จ้า ห้วยน้ำเย็นก็ปี้น้องตุ๊ลุงก็มีนะ ห้วยน้ำเย็นดี ตาดเฟิ่งนะ อันเดียวนะ เจริญปอน กราบไหว้สาครับ โอ้ ตุ๊ลุง มาแล้ว ป้อน้อยบุญปัน โอ้ คือเจอครับป้อลุง ตุ๊ลุง ได้ยินเสียงก็ดีใจ๋ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณป้อน้อยนักๆ อยู่กั๋นเมินๆ สัก 120 120 เน่อ เออ เออ ครับ กราบไหว้สาครับผม สาธุ สาธุ โถ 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 โอ้ ป้อน้อยมาหื้อก๋ำลังใจ๋ 120 เสาหินเน่อ เสาหินฝาง เจริญปอน เจ้า เจ้า แม่บัวพัดก่ะ เจ้า เออ เออ แม่บัวพัดฝางเนาะ ต้น ได้ ข้าง ได้อันพระธาตุดอยน้อยมาไว้หน้าพระเจ้านี่เหมือนจะหันตุ๊ลุงตลอดอะ ต้น เจ้าไว้ใน ข้างฝาง หน้าเจ้าไหว้พระทหารนี่เนาะ เออ นั่นก่ะ ถ้าไหว้พระทหารเหมือนจะหันตุ๊ลุงนะ เนี่ย ภูมิใจ๋ตุ๊ลุง จ้ะ นั่นก่ะ เจ้า เจ้า อ๋อ แต่ว่า งานศพตุ้มสุนทรภู่นำสันทรายนะกะ เออ เปิ้นพระราชทานเพลิงศพอะ เจ้า แต่ว่าเปิ้นเผาเมื่อ 7 โมงแล้ว เจ้าก็มา 3 โมงไปเจ้ามาแล้ว ดีละ ดีละเนาะ บ้านหลวงพ่อเจ้าประมาณ มันไหว้หลวงพ่ออยู่ ยินดีแม่บัวพัดหลายๆ เน่อ เจ้า พระอาจ๋ารย์นะเจ้า โอ้ สาธุ สาธุ เอาเถอะเนอะ แม่บัวพัดกุลันนะ ต้นส้านฝาง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใดก่อ แม่เอิงไพรอะ บ่ฮู้จักเจ้า แม่สุทัศน์ก่ะ เจ้า เอ๊ะ ว่า คนเฮาอายุเมืองอี้นะตุ๊ลุง วันนั้นนั่น แต่ว่าเขาเจ้าไปตี้อัน ตุ๊ลุงตี้ถึงครูบาเนาะ ครูบาอินทร์นะ ลงรถปุ๊บ เปิ้นจะอันครูบาอันพวกอะ สันตะยางอะ ครูบาอินทร์นะก่ะ เจ้า แล้วก็อัน โอ้ มันอิด ตุ๊ลุง เฮาไปสวดอันเตียว เอี่ย พอเตียว เอาผ้าใส่หัวไปเนาะ ผ้าพระธาตุอะ ห่มพระธาตุอะ อ๋อ หายใจ๋ มันอิดอะ ก่อน มันอิด นั่นก่ะ หายใจ๋ลงแสน ลงแสน ลุงเจ้าอะก่ะ ลงแสน ลงแสน โอ้ อย่างเอาอิดจะอิดว่าเตียวลง มันเหมือนห้องหนัง ไป ใช่ อย่างเดียวกั นนะ คนจะหลายได้ ใส่รถถอย ฮะ คนจะหลายได้ โอ้ คนหลายเต๊ะหลายว่า นั่นก่ะ เจ้า ตุ๊ลุงก็หันในไลน์เปิ้นนั่นเนาะ มหาวิษณุเขาก็มาเหมือนกั๋นเนาะ แม่นน่ะ เขาเจ้าก็ยังได้ตานอยู่หรอ โอ้ วิษณุ มหาสมพงษ์มาหมดอะ โอ้ มาหมดก่ะ โต สมพงษ์ก็ไปลำไปก่ะ เจ้า ได้ตานเปิ้นอยู่ โอ้ ใช่เหมือนกั๋นนะ โอ้ ตุ๊ลุงอินเขาหายใจ๋บ่ฮอดต๊อง นั่นก่ะ เจ้าน่ะ มัน สวดได้เป๋นกำ บ่ได้เป๋นกำ ตุ๊ลุงมันยังไม่เป๋นเต๋อนะ เดี๋ยวนี้ดีละ เจ้านี่ โอ้ ตุ๋นรายก๋านนี่เอานะแกเนาะ เฮ้ย ไหวอะก้าอะก้า แต่ใจ๋มันสูงเลย เดี๋ยวนี้ดีละ ปกติดีละ เบาๆ เพิ่งเริ่มตุ๊ลุง วัยนี้นะ นั่นเนาะ เจ้า นะ ยินดีเนอะแม่เนอะ คือกำลังใจ๋กั๋นอยู่ เจ้า นั่นก่ะ เจ้า คำขวัญ สว เปิ้นมีหยังพ่อง ไม่ลื่น ไม่ล้ม ไม่ซึม ไม่เศร้า กินข้าวอร่อย ไม่ลื่น ไม่ล้ม ไม่ซึม ไม่เศร้า กินข้าวอร่อยดี จะไปลก ไปหกลุ่มแต่เนอะ ลงเนอะ ไปต่าวแต่ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง อุ้ยสาวคุ้มตะวันก่ะ ฮู้จักผมอ่ะ ฮะ อ๋อ แม่มะลิวัลย์นะ แม่นแล้ว แม่มะลิวัลย์พิเคราะห์งานเนาะ เจ้า แม่มะลิวัลย์พิเคราะห์งาน มันถูก เข้าว่า เข้าเก่ามันถูกละ บ้านใครอะไรอะ เต้าเดียวกั๋นนะก่ะ เจ้า อัน กับตี้อัน ธรรมะ ว่าน้องจะปะ วัด พ่อครูอ้วนแล้วเจ้าอะ พ่อครูอ้วนถึงไปเนาะ ไปอันแม่แตง ไปแม่แตงวันนั้นน่ะเจ้า ห้างต่ำ บ้านค่ายเนาะ บ้านค่าย บ้านค่าย บ้านค่ายในเนี่ย ตี้เข้าวันนี้น่ะ เข้าพูกนะ แม่เขานี่ค่ายนอกเนาะ เจ้า เจ้าของอยู่บ้านค่ายนอก หน้าเมืองก่อน อยู่บ้านค่ายในไว้เนาะ หน้าเมืองอะ เจ้า บ้านค่ายในเจ้า หน้าเมืองหน่อย อยู่บ้าน หลังบ้านเจ้า ยะถาธงเนี่ย เจ้า ยินดีแม่เด้อ เจ้า โอ้ บุญฮักษา ไหว้สาเจ้า สาธุ สาธุ อ้าว เข้ามาแถม 089-955-6506 แถม 15 นาที เอ้า ใผจะโทรมาแถม ได้ก็ว่าโทรมันติด มันติดนะ วางแล้วเนอะ สายวางละ เจ้าตุ๊ลุงหายใจ๋สงเส้นนะ เจริญปอน กราบนมัสการเจ้า แม่ฟัง โอ้ แม่สุแก้วมาแถมแล้ว เจ้า นี่ เจ้า แม่สุแก้ว ศรีโพธารามเนาะ เจ้า อัน มันหนาวแต๊แล้ว แม่สุแก้ว จ๋ำครูได้ ครูสอนเฮาอะ จ๋ำได้กี่คน โอ้ นักเจ้า ครูแสงจันทร์ ไอ้กะว่าไปเปิ้นยังมีอยู่ ครูคำน้อย นั่น ต๋ายหมดแล้วเจ้า โอ้ คุณครูสุรศักดิ์เจ้า ดู น่ากะ เจ้า ก็ต๋ายไปหมดแล้วเจ้า ฮะ ตุ๊ลุงนี่มีอยู่เนอะ ครูตุ๊ลุงมีอยู่ เจ้า แล้วแต่ตี้คุณครูตี้เขาเจ้าอยู่ตึงๆ วันนี้ก็ยังมีอยู่ น่ากะ แต่ว่าสอนเฮาดีนะ โอ้ ตึงวันนี้นะ ดีแต๊ๆ อยู่ด้วยกั๋นมาได้ 45 ปี๋แล้วเจ้า ดู แต่ตี้เปิ้น ตี้แม่อยู่ตี้เปิ้นนี่นะ สอนแม่ดี แม่นน่ะ แม่น เพราะว่าเธอนี่อี้เนอะ นี่อี้เนอะ เฮาฟังกำเปิ้น เฮาก็ได้ดีมาเถิงวันเนี้ยเจ้า แต๊ละ แต๊ละ ถูกละ ถูกละ เจ้า ครูเก๊า ครูสอน ครูสั่ง ครูสอนเฮาเนาะ เจ้า เปิ้นสอนเฮาดี เจ้า ยินดีแม่สุแก้วหลายๆ เนอะ เจ้า นมัสการเจ้า โอ้ เปิ้นจ๋ำครูได้ลูก ตุ๊ลุงก็จ๋ำได้นะ ครูอะนะ ครูตี้สอนตุ๊ลุงอะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เนอะ แม่บัวพัดนะ เมื่อแล้วบ่ได้โทรหา แม่ครูก่ะ แม่บัวพัด เสียงเหมือนแม่ครูอัน มาลาวัลย์แต๊ก่ะ แม่บัวพัด เมื่อแล้วบ่ได้โทรหา ตวนพระครู น่ากะ ก๋างหง เดี๋ยว ก๋างหง เป๋นไม่ได้กะ เมื่อเจ๊าออกก่อ ตุ๊เจ้าตุ๊ลุงก็วันพระศุกร์เสาร์ปะกะ อ๋อ เจ้านี่ อันนั้นยังแม่เปิด มันจะได้บ่ได้ยินแล้วเนาะ มันเป๋นคืน มันยังได้ มันรัวไปหมดอะ พระศุกร์เสาร์อะ พระศุกร์เสาร์ อ๋อ เจ้า ตี 3 เจ้า เจ้า ฟังอยู่เน่อ ขอบคุณแม่บัวพัดเน่อ แม่บัวพัด เจ้า เจ้า อันนี้ก๋างหงเน่อ ก๋างหง ใก้ๆ กับบ้านพ่อครูโอนน่ะนะ แม่แตงนะ อย่างนั้นแม่ครูทองคำ พรหมมินทร์นี่ก็เปิ้นอยู่อินทขิลน่ะ แม่แตง พ่อครูโอนนี่อยู่บ้านเป่าเนาะ เนาะ บ้านเป่านี่เป๋นตำบลนะ ตำบลบ้านเป่าอะ 017 เจริญพร ไหว้สาครับท่าน โอ้ ปู่ลามวิเชียร เอา เอาให้หน่อยเนาะ ตักบาตรเทโวอะ ตักบาตรเทโวเรียบเรียงได้หรือยัง ป้อลามเชียร ท่านหายไปเมินไป หายไปหลายเนี่ย นั่นกะ กอขาหนองโบ เข้ากำเนี่ย ไปเข้ากำนั่นกะ เข้ากำน่ะ ออกกำลังแค่เข้ากำเดียว มันใค่มีละ เหลือตีเดียวสุดท้าย มันใค่ในกับธรรมวิมล ธรรมวัฒน์วิมลมังคลาราม มันใค่ในก็ลืม เข้ากำนี่ก็ ปี๋หน้าวะกะ ปี๋หน้าก็ปะกั๋นหนองเกิดเนาะ เกิดอะ ครูบาบุญกำ จะเป๋นอาจารย์แล้วเหรอ นั่นกะ ยินดีหลายๆ เน่อ ป้อลามเน่อ โอ้ ดีแล้วเต๊อะ ตี้โทรมา โอ้ เปิ้นอยากให้ทำเหมือนกั๋นนะ นั่นกะ กิ๋นข้าวใหม่อะ พวกนั้นใก้จะตานแล้วเนาะ นั่นกะ นั่นกะ โอ้ เข้าโทรเหมาะเน่อ หอมดีโทร วันนี้ไกลไปแล้ว ไกลไปแล้ว ไปขอมันอยู่ เดี๋ยวท่านอู้นะจ๊ะ เป๋นบ้าก็จะปอแล้วอีกอะ นั่นกะ โอ้ ปะเจ้าก็ใส่อะ เป๋นบ้าก็ ประมาณนี้ก็ชอบก็เลยใส่บาตรอะ เป๋นก็ชอบมันอะ ฝากความกึ๊ดเถิงไปปะหนานหลาดตวยเน่อ ปะหนานหลาดก็บ่โต้เวนตานจะเนี่ยน่ะ นั่นน่ะ เป๋นโฆษกจะเนี่ยเนี่ย บ่โต้ไปโฆษณา ไปต๋ามบ้านต๋ามจ้องเนี่ย เต๋มถุง เต๋มถุงเนี่ย เอา ยินดีเน่อ ป้อลามเน่อ ป้อลาม ขอบคุณหลายๆ เน่อ ครับ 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 สาธุ สาธุ ขอบคุณ เจริญปอน ลืมทำงานนึ่งศรัทธา 21 มกรานี่ เปิ้นจะยกจอฟ้าเน่อ สืบจะต๋าอายุวัฒนมงคลตวยเน่อ อาจ๋ารย์วุฒิ ประภาโส ต้านพระอธิการวุฒิ ประภาโส ครูบาบุญกำเหมือนกั๋นเน่อ เวลา 9 โมง 9 โมงเกิ่งนะ ณ ตี้วัดมงคลวารี วัดมงคลวารีหนองหาย 21 มกรานี่เน่อ นะ ไปกิ๋นไปตานกั๋น ครูบาบุญกำ เจริญปอน ครับ อยู่ตางใด ป้อเกต ป้อเกตครับ โอ้ ป้อเกต ครับ ก็คือเทิงหาอยู่เน่อ ปี้ ป้อเกต นามสกุลหยังก็ลืมไปละ ป้อเกต ทิยะ แต่ทิยะ ทิยะเนาะ ครับ มักกะยอนเนาะ ทำอยู่ตลอด มักกะยอน วันนั้นก็ป้อเกตก็โทรมาก็แล้ว นี่ก็โทรมาพร้อมกั๋นเน่อ ครับ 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 มันจะลืมอ่ะ อันเนี้ย บ่ลืม บ่ลืมนามสกุลด้วยนะ ป้อเกต ทิยะ ไปเข้ากำไหนแล้ว เดี๋ยวโทรหา โทร อันเดี๋ยวนี้ก็เริ่มกำเดียวนั่นเนาะ นี่ ธรรมวัฒน์วิมลนี่ก็จะเริ่มพูกอ่ะ 17 ถึง 22 ครับ ยินดีป้อเกตหลายๆ เน่อ ครับ สาธุ สาธุ ขออันป้อเกตอยู่ดีมีสุขเน่อ ตลอดปี๋ใหม่นี่เน่อ ป้อเกต ทิยะ มักกะยอน ใก้ๆ กับป้อหนานจันทร์ ศรีสุวรรณ อันนั้นเปิ้นอยู่บ้านน้ำต้น เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่อยู่ตางใด ดอนใจป่าแดดนะเจ้า แม่โนนก่ะ เจ้า แม่โนน ฟังตลอดอยู่นะเจ้า ดอนใจป่าแดด แต่ก่ะ แม่โนน เจ้า น้องแม่ทิม เป๋นน้องแม่ทิมเนาะ เจ้า แม่ทิมเปิ้นก็โทรมาดู เจ้า ได้ยินอยู่เจ้า โทรมารอบแรกนะก่ะ เจ้า ต๋อนนั้น ฟังตลอดนะ โอ้ เจ้า ขอบคุณแม่โนนหลายๆ เน่อ โอ้ เจ้า บุญฮักษาเน่อ เจ้า สาธุ ตังดอนใจป่าแดด ตังปู้นนะ เปิ้นฟังกั๋นหลายเน่อ ตังปู้นนะ โพสต์มาตังแบบต๋ามใหม่อี้ แบบตังกอป่ากุ่ยก้าเนี่ย ตังหยังก็เนี่ย อัน ต๋อนเนี้ยตังบ้านแม่จันติบ จังซอเขาเนี่ย แถมสาย เจริญปอน ไหว้สาเน่อ แม่ครัว แม่แก้วอย่า แม่แก้ว แม่แก้วอยู่ไหน แม่เงื้อจอมตอง ข่วงเปา หมู่ 11 เจ้า ข่วงเปาเนาะ ข่วงเปาจอมตอง หนาวเด้อ หมู่ 11 หมู่ 11 เนาะ เจ้า วันนี้ก็หนาวอยู่ หนาวอยู่ หื้อกำลังใจ๋เด้อ ขอบคุณแม่แก้วหลายๆ เด้อ สาธุ โอ้ ข่วงเปานี่ก็ฟังกั๋นจัดหลายน่ะ ฟังหลาย ก็มาโทรมาตอนนี้อะ เต้นแล้ว เต้นแล้ว ก่อนข่วงเปาจอมตองน่ะ นักกะมันฟังกั๋นนะ เจริญปอน ไหว้สาเจ้า ฟังอยู่ แม่จัน แม่จันเหรอ เจ้า จันคำเจ้า แม่จันคำ แม่อุ้ยจันคำเนาะ แม่จันคำนี่ แม่จันคำนี่อยู่หยังก่อ สันทราย อยู่สันทราย ดอยสะเก็ดเนี่ยเจ้า สันทรายดอยสะเก็ดเนาะ เจ้า อัน แม่จันคำนี่อายุเต้าใดอุ้ย 88 เจ้า โอ้ 88 แล้ว บ่โต หูต๋าดี อัลไซเมอร์ บ่โต ติ๊กเล่นโทรศัพท์คนเดียวเนาะ ได้เลยเนาะ เจ้า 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 จ๋ำเอาก่ะ จ๋ำแล้วก็เต๊ดออกมา โอ้ ดีแล้ว ดีแล้ว อุ้ยเอ้ย อุ้ยจันคำ 88 แล้วเนาะ ฟัง ฟังตึงวันนะเจ้า ดีแล้ว ดีแล้ว ฟังแถม เจ้าก็ฟังแล้วค่ะ นั่นกะ ฟังท่านมหาแถมเนาะ เจ้า ตื่นเจ๊า อย่างนั้นตุ๊ลุงนี่ตื่นเจ๊า ตุ๊ลุงนี่ตี 3 เจ้า เจ้า เปิดเพลงไปเนาะ อ้าว ขอบคุณแม่จันคำเด้อ อุ้ย เจ้า เจ้า แม่หลวง ขอบคุณเจ้า นะ เจริญปอน เอา ยกหูก่อนเด้อ ตุ๊ลุงยกหูก่อน จะจบเวลาละ เดี๋ยวโปรโมทนะ ชัยพรเปิ้นจะมาเข้า แม่จันสมมณีจักรเน้อ อันนี้ปู๊นเปิ้นอยู่ แม่กาดแม่สาว หลังกาดแม่สาวปู๊นนะ แม่จันศรีสุขา แจ่งหัวลิน ฝาง แม่สวรักษ์ แม่ทลบ ชัยปราการ นะ หลวงพ่อกฤษ นะ ปางโม่รอบสอง แม่คำปัน เหล่าสันปิงเน้อ แม่คำปันก็ฟังอยู่ แม่สายทอง ธัญญาแก้ว ปี้น้องตั๋วแทนห้วยกานเน้อ ป้อหนาน ป้อน้อย ป้อน้อยปัน ป้อน้อยบุญปัน สุมาเด้อ ป้อน้อยบุญปัน มโนคร เสาหินฝางเน้อ ขอบคุณป้อน้อยเน้อ ป้อน้อยบุญปัน แล้วก็แม่บัวพัด อันนี้เปิ้นอยู่ปู๊น ต้นส้านนะ แม่บัวพัด กุหลัน ต้นส้านฝาง แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี้ ก็โทรมาเนาะ แม่มะลิวัลย์ พิเคราะห์งาน บ้านคายนอกเน้อ อันนี้มันจากแม่อายปู๊นนะ แม่สุแก้ว ศรีโพธาราม จ๋ำครูตี้สอนได้ทุกคนน่ะ แม่บัวพัด แม่บัวพัดนี่อยู่ก้างหงส์เน้อ แม่แตงปู๊นนะ ป้อรามเชน นี่ ก็ขาหนองโบนี่ ป้อเกตทิยา โอ้ ป้อเกตยินดีเน้อ สวัสดีปี๋ใหม่ป้อเกตเน้อ มากะยอน แม่โนน ดอนใจ ป่าแดดเนาะ แม่แก้ว ข่วงเปา หมู่ 11 แล้วก็แม่จันคำ สันทราย ดอยสะเก็ด ตึงหมดตึงอันเจ้านั้นได้อยู่ 24 สาย โอ้ ปอดีกั๋นเนาะ เปิ้นฟังกั๋นนะ เอี้ย ศรัทธาญาติโยมเนาะ เอาละ ตุ๊ลุงก็จ๋ำเป๋นต้องนำรายก๋านจากลาศรัทธาไปก่อนเน้อ ศรัทธาเน้อ เพราะว่าหมดเวลา ก็เดี๋ยวผู้กองชัยพรจะเข้าต่อตุ๊ลุงเนี่ยก้าเนาะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง